เก่ากำลังทำชั่วทำผิด จะปาตั๋วไปหมกไหม้ในนรกโลนี้ ได้หยุดวางดาบลง แล้วก็ขอฟังธรรมจากพระพุทธเจ้า เนี่ย ศรัทธาก็จะมีคนลักษณะเช่นนี้นะ พระพุทธเจ้าพระองค์นี้โปรดสัตว์โลกต่างๆ ตี้มีความทุกข์ มีความเข้าใจ๋ผิดในก๋านดำเนินชีวิต ครูบาอาจ๋ารย์ครอบครัวคลื่นสีขาวของเฮาทุกรูปทุกองค์ ตั้งแต่ ผอ.คลื่นสีขาว มีจิตเจตนาอันเป๋นบุญเป๋นกุศลแบบนี้ พยายามสร้างหนตาง สร้างสะพานบุญ สร้างตางนาตี้ดีๆ หื้อไหลเข้ามาในนาของศรัทธาญาติโยมตังหลาย ในนาของครูบาอาจ๋ารย์ ในนาของญาติโยมตังหลาย ครูบาอาจ๋ารย์ก็ต้องก๋านสร้างบารมี บารมีธรรม ญาติโยมตังหลายก็เช่นเดียวกั๋น ต้องก๋านบุญ ต้องก๋านกุศล เฮาก็ปากั๋นเยียะ ปากั๋นทำ กิจกรรมต่างๆ ก็บ่ได้ว่า โอ้ จะต้อง ศรัทธาญาติโยมจะต้องมีตังค์นะ ถ้าบ่มีตังค์นี้มาร่วมกิจกรรมบ่ได้ เฮาบ่เกยว่าอย่างอั้น มาเต้าใดก็ได้ ศรัทธา ในครั้งนี้บางคนก็ฮอมซาวตะอั้นน่ะนะ ศรัทธา ซาวก็คือปู๋จาแผ่นเตียนแหมแผ่นนึ่ง ในครอบครัวมีห้าคน เปิ้นก็ปู๋จาห้าแผ่น คนละแผ่นละแผ่นก็เป๋น 100 แต่เอาไปรวมๆ กั๋นแล้ว ตะวานี้ เท่าตี้หันตังทีมงานเนาะ ตุ๊ลุงแดงตี้เป๋นภาระธุระในก๋านจัดก๋านเรื่องของบัญน้ำบัญชีต่างๆ จ้วยกั๋นนับจดจ๋าน ตี้ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายได้ปากั๋นฮ่ายฮอมมาเนาะ ตี้เอาไปใจ๊จ่ายต่างๆ แล้วเป๋นส่วนต่างตี้เหลือมาในก๋านจะได้เอาไปพัฒนาวัดวาอารามของหลวงปู่วัดม่อนจอมพอ ซึ่งเสนาสนะก็ดี อะหยังต่างๆ สาธารณูปโภคต่างๆ ก็ชำรุดทรุดโทรมไปนักศรัทธา ซึ่งตั้งแต่นี้ไปเนาะ ปัจจัยตี้ได้มาหลวงปู่ก็จะเอาไปซ่อมแซม เอาไปดูแลพัฒนาวัดวาของเปิ้น ตลอดเถิงเอาไปทำกิจสิ่งตี้เป๋นประโยชน์แก่คณะสงฆ์ ตะวานี้ก็ได้ถวายหลวงป้อเจ้าคณะอำเภอเวียงป่าเป้าไปจ๋ำนวน 15,000 บาท เอาไปสร้างก๋ำแปงพุทธมณฑลจังหวัดเจียงฮาย ซึ่งคณะสงฆ์เปิ้นมีมติกั๋น หื้อแต่ละอำเภอเนี่ยหาเจ้าภาพมาจ้วยกั๋น ตังอำเภอเวียงป่าเป้าก็ โอ้ บ่อยากจะไปรบกวนพระสงฆ์องค์สังฆเจ้าศรัทธาญาติโยม หลวงปู่เป๋นคนตี้ได้ออกกำกึ๊ดนี้ว่า เออ ถ้าเดี๋ยวถ้าหล่อเตียน เดี๋ยวจะดูว่าถ้ามีปัจจัยเหลือเนาะ จากกิจกรรมก๋านหล่อเตียนก็จะเอามอบหื้อคณะสงฆ์เวียงป่าเป้า ก็ได้มอบไป 15,000 บาท ศรัทธา อันนี้ก็ต่อบุญไปนึ่งบุญนะ แล้วก็ตะวานี้เฮาได้ตานเตียน 17 หัววัด 17 หัววัด หัววัดละ 1,500 1,500 1,500 มีเตียนแหม มีสำรับ มีของตี้ใส่ในสำรับหั้นแหมศรัทธา 1,500 1,500 1,500 ได้ถวายไป 17 หัววัด อันนั้นก็คือปัจจัยตี้ศรัทธาญาติโยมตังหลายร่วมบุญร่วมกุศล บางท่านบางคนมีความประสงค์เป๋นคนเดียวตึงสำรับ บางคนก็ฮ่ายฮอมเปิ้นไป แล้วแต่หลวงปู่จะเอาไปทำ มันก็เข้าไปในส่วนเดียวกั๋นเนาะ สรุปยอดของตะวานี้นะ ศรัทธาญาติโยมได้อยู่ 264503 นะ นับเอาว่าเป๋นเต้าใด 264503 คนเฒ่าคนแก่ก็ฟัง บางคนก็หูผึ่ง เอ้า เหมาะลูนี่ 264503 503 นี่ไปก่อนละหล่อเนาะ วันตี้ 1 ไปแล้ว 264503 อันนี้คือยอดตี้ได้ทั้งหมดศรัทธา 264,500 กับแหม 3 บาท เป๋นปัจจัยของศรัทธาญาติโยมทุกคนในคลื่นสีขาวของเฮาเนาะ ตี้ได้มาก็ดี ตี้บ่ได้มาร่วมในตะวานี้ก็ดี ฝากฮ่ายฝากฮอมมาก็ดี โอ้ บ่ได้มีโอกาสฝากฮ่ายฝากฮอมมา แต่ว่าได้อนุโมทนาบุญมาทุกครั้ง อนุโมทนาบุญตวยเนาะ อนุโมทนาบุญตวยเนาะ กำเหล่านี้คือกำตี้หื้อกำลังใจ๋ซึ่งกั๋นและกั๋นศรัทธา จิตใจ๋ของศรัทธาญาติโยมตี้มีความปีติยินดีกับบุญครั้งนี้ ศรัทธาก็ได้บุญไป อันนี้ก็เป๋นอีกตางนานึ่งตี้มันไขน้ำเข้านา คือจิตใจ๋อันเป๋นบุญเป๋นกุศลตี้เกิดขึ้นกับศรัทธาญาติโยมเนาะ แต่วานี้ทุกคนหลายๆ คนได้ไปหันแล้วก็ โอ้ บางพ่อง อี่แม่ปีติใจ๋แล้ว ถ้าจะเป๋นครั้งสุดท้ายแล้วตี้จะได้ร่วมงานกับครูบาอาจ๋ารย์ อี่แม่ทำมาตวยเปิ้นเป๋น 10 กว่าครั้งแล้ว บางพ่องก็เกือบจะ 20 ครั้ง เพราะมัน 18 ครั้งมาแล้วเนาะ ตี้หล่อเตียนกั๋นแบบนี้ นี่ศรัทธา ก็บ่ใจ้ว่าทำมาวันนี้วันวา หลายๆ คนทำมาตั้งแต่ครั้งแรก อาจจะหยุดไปพ่องนะ ได้ 14 15 ครั้ง บางคนก็ 18 ครั้งเต็ม อย่างครูบาอาจ๋ารย์เนี่ย ตี้เริ่มต้นกั๋นมาทำกิจกรรมกั๋นมา 18 ครั้ง สมัยก่อนก็จะเป๋นตี้เจียงใหม่ เจียงฮาย ละปูนเนาะ แต่ปี๋ตี้ผ่านมา ผ่านครั้งก่อนปู๊นเนี่ย มาลำปางของเฮา ลำปางก็สองรอบสามรอบแล้วกะเนาะ เจียงใหม่ก็หลายรอบแล้ว วนกั๋นไปอยู่อย่างอี้ ซึ่งปี๋นี้จัดตี้เวียงป่าเป้าคือเจียงฮาย ปี๋ต่อไปก็จะข้ามไปเจียงใหม่แหมนะ เจียงใหม่ปี๋ต่อไปก็อาจจะละปูนนะศรัทธา ปี๋ต่อไปนี่คือเจียงใหม่ไปตี้ไหนนะ แต่วานี้ได้ยินครูบาอาจ๋ารย์ประกาศว่า ปี๋ต่อไปนี้จะไปตี้ดอยสะเก็ดเนาะ ปาศรัทธาญาติโยม เพราะว่าดอยสะเก็ดนี่มีคนฟังรายก๋านเยอะอยู่ศรัทธา ตังดอยสะเก็ด อย่างเช่นตี้แถวดอยสะเก็ด สันก๋ำแปง มาตังสันทรายนี่ เปิ้นฟังรายก๋านกั๋นเยอะ มีครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านอยู่แถวดอยสะเก็ด ก็คือตุ๊ลุงชลทาน พระครูชลทานพิทักษ์ ซึ่งเป๋นผู้ตี้มีจิตใจ๋ดีงาม มีจิตอาสา มีก๋านจ้วยเหลือก๋านงานของคณะสงฆ์อำเภอดอยสะเก็ด แล้วก็ตี้สำคัญก็คือบ่ได้แยกว่าอำเภอไหน ตวยอยู่บนดอยนี่ไปจ้วยเปิ้นหมดอะ บ่ว่าสันก๋ำแปง มาตังแม่ออน มาตัง แม้กระทั่งไปตังแม่ริมแม่แตงเนาะ ตุ๊ลุงนี่กิ๋นเรียบฟาดเรียบนะ ตี้เปิ้นอยู่บนดอย ตี้เปิ้นลำบากไปจ้วยเปิ้น ก็เป๋นผู้มีมากบารมีในพื้นตี้แถวๆ นั้น ก็เลยอยากจะนำบุญนี้ไปทำในพื้นตี้แห่งบุญของคนบุญ คือตุ๊ลุงแดง ก็จะเลือก ต๋อนนี้ก็คงจะเป๋นลานกิจกรรม สนามกีฬา ตี้สาธารณประโยชน์ของหมู่บ้าน ปากตางเข้าวัดแม่ฮ่องไคร้ ถ้าตี้วัดแม่ฮ่องไคร้นี่ โอ้ มันบ่ปออยู่แน่นอน ศรัทธาญาติโยม ต๋อนนี้ตุ๊ลุงเปิ้นหันภาพละ มีสนามกีฬาตี้อยู่ตังหน้าเนาะ น่าจะเข้าไปใน ไปวัดแม่ฮ่องไคร้ จะจัดแถวๆ นั้น ปี๋หน้า โอ้ นึกเถิงปี๋หน้าก็ม่วนแหมละศรัทธา อยู่ในป่าดงพงไพร หันแมกไม้ หันทิวป่า แล้วหมู่เฮาตังหลายจะได้ไปแวะแอ่วห้วยแม่ฮ่องไคร้ โครงก๋านพระราชดำริของพระบาทสมเด็จพระเจ้าอยู่หัวตวย ตังเจียงใหม่ ตังเจียงฮาย ตังเวียงป่าเป้า ตังหลายตี้หลายแห่งจะมาง่ายนะ ดอยสะเก็ดนี่ ลำปางเฮาก็ไปบ่ไก๋ศรัทธา ปี๋หน้านี่ โอ้ นึกเถิงแล้วม่วนใจ๋ ปี๋หน้านี่จะขอไปนอนสัก 10 วัน ปี๋นี้ขอตั้งแต่วันตี้ 1 ไปเถิงวันตี้ 7 โอ้ ได้ไป ได้นอนเหียวันตี้ 4 ตี้ 5 ตี้ 6 เนาะ เนี่ย ศรัทธาญาติโยม เถิงเวลามามันก็งานอย่างว่าน่ะ งานโน่นงานนี่งานนั่น ก็เตรียมก็เติมมา ทำหื้อบ่ได้ต๋ามเป้าหมายตี้อยากไปนอน แต่บ่แน่เนาะ ปี๋หน้านี้ไปจัดตี้ตุ๊ลุงแดงนี่อาจจะมีโอกาสไปนอนหลายวันอยู่ ก็ขออนุญาตใจ๊พื้นตี้ตรงนี้ขอบคุณ อนุโมทนาบุญกับทุกบุญของศรัทธาญาติโยม แล้วก็ของเจ้าหน้าตี้เนาะ ปี้น้องอี่ป้ออี่แม่ตังหลาย ปี้น้องตี้เป๋นผู้นำหมู่บ้าน ผู้นำชุมชนในพื้นตี้ของต๋ำบลเวียง อำเภอเวียงป่าเป้า วันตี้ผ่านมาแม่บ้านแม่ครัว ทุกคนทุกส่วน อปพร นี่อิดเหลือเปิ้นเหลือต้านหมดศรัทธา วันนี้หลวงปู่ก็คงจะฮ้องมาหื้อก๋ำลังใจ๋ เอา เปิ้นฮ้องว่าหื้อก๋ำลังใจ๋ มีศีลน้ำใจ๋มอบหื้อปี้น้อง อปพร แต่ว่านี้มันจัดสรรอย่างบ่ตันอะศรัทธา หันปี้น้อง อปพร มา โอ้ ยะอย่างใดบ่ได้จัดสรรในส่วนนี้ ก็อู้กับหลวงปู่ อันอู้กับทีมงานว่าเป๋นภาระหน้าตี้ของหลวงปู่จะดูแล จะได้หื้อก๋ำลังใจ๋เปิ้น วันพรุ่งนี้ก็จะมีก๋านปบปะกั๋นอยู่มั้งเนาะ อันนี้ก็คือสิ่งตี้คนตี้ทำงานจะต้องมีคนเคลื่อนงาน มีลูกทีมอะ ศรัทธา มีลูกทีม บ้านเฮาอะ คนตี้เป๋นตี๋นเป๋นมือแตนเนาะ ปี้น้อง อปพร ก็เป๋นตี๋นเป๋นมือตังเรื่องของก๋านดูก๋านจราจร แต่ว่านี้ถ้าบ่มีเปิ้นนี่ โอ้ ต๋ายเลย ขนาดมี อปพร จ้วยบอกจ้วยชี้แจงว่า เออ จอดตางนี้บ่ได้เน่อ วนลงไปนี่เน่อ เนี่ย คนส่วนใหญ่ก็ยังบ่ค่อยจะเจื้อฟัง ยังลึกกั๋นอยู่ แต่บางคนเปิ้นเดินนะ ศรัทธา เดินขึ้นเดินกลับ โอ้ หันภาพแล้วเป๋นต๋าดีอินดู คนตี้เปิ้นยังหนุ่มยังก๋ำก็เดินขึ้นเดินลง ตี้เปิ้นเฒ่าแก่แล้วนะ รถขึ้นมาส่ง ส่งเถิงบนเพลาปุ๊บ รถก็เวียนวนลงไป ขาตี้จะไปเอารถก็จะมีมอเตอร์ไซค์ไปส่งลงไปเอารถ ก็ขอบคุณความร่วมไม้ร่วมมือเหล่านี้ แม่บ้านแม่ครัวโรงทานต่างๆ โรงทานนี้กิ๋นกั๋นอิ่มหมี่พิมพ์มัน ถามอี่แม่คนนึ่ง โอ้ย แม่กิ๋นข้าวแล้วยัง โอ้ย แม่ได้สามคาบแล้วอาจ๋ารย์ สามรอบนะ มาต๋อนเจ๊าข้าวต้มกำนึ่ง ไปเจอก๋วยเตี๋ยว ซัดก๋วยเตี๋ยวนะ กับข้าวกับป๋านี้ เรียกว่าบ่ขาด บ่ขาดเลยศรัทธา แต่ว่านี้ก็มีหลายตี้หลายแห่งเปิ้นนำมาเนาะ กล่าวไปอู้ไปก็คงบ่ครบบ่ถ้วนนะ แต่ก็ขอเหมารวมเอาก็แล้วกั๋น ขอบคุณในทุกโฮงตาน จะเป๋นน้ำดื่มก็ดี จะเป๋นเครื่องดื่มต่างๆ กาแฟก็ดี เครื่องดื่มหลากหลายเนาะ ขนมนมเนยนี่ โอ้ ถ้าเอามาขายนี่ก็ได้เงินหลายแสนนะ ตี้เปิ้นเอามาเป๋นโรงทานนั้นนะ แต่ตะวานี้เป๋นโรงทานก็คือมาแบ่งปั๋นกั๋น เฮากิ๋นของเปิ้น เปิ้นกิ๋นของเฮา เป๋นโรงทาน เปิ้นกิ๋นอิ่มเฮาก็มีความสุข โรงทานนี่แปลกนะ ศรัทธา แปลกอย่างใด เปิ้นใค่หื้อหมดเร็วอะ เอามาเอา อี่แม่มาเอา อี่นะ โอ้ ลำนะ อันนี้ลำนะ เออ ฟรีน่ะ ศรัทธา ฟรีใผจ๋ำเอาเนาะ แล้วเปิ้นก็ว่าลำนา ลำนา บางคนเนี่ย โอ้ กิ๋นกั๋นจ๋นอิ่มหมี่พิมพ์มันนะ อันนี้ก็เรียกว่าอิ่มตึงต๊องเนาะ อิ่มตึงต๊องตึงไส้ อิ่มตึงใจ๋ มีความสุขจิตสุขใจ๋เลย มีความสุขจิตสุขใจ๋ แต่ครูบาอาจ๋ารย์อย่างอาตมานี่ โอ้ กิ๋นได้น้อยเดียวนี่ก็ศรัทธามันอิดเนาะ โจโหลไปโจโหลมาทุกครั้งตี้มีงาน เป๋นคนตี้จ๋ำเป๋นต้องตื่นตั๋ว จ้วยเหลือ ดูหน้างานตลอด แต่ว่าบ่ได้ไปนั่งโต๊ะจีนกับเปิ้นอะ ศรัทธา ไปหยิบข้าวกล่องของอันญาติโยมเนาะ ปี้น้องตางห้วยงูใน ได้ข้าวกล่องมาหื้อลูกเณร แล้วก็ทีมงานตี้จ้วยดูแลเรื่องบัญน้ำบัญชีกั๋น นับสตุ้งสตางค์ได้เต้าใดกั๋นหั้น ก็เอามาสู่กั๋นหั้น ก็นั่งฉันหั้นน่ะ ได้เหียกล่องน้อยๆ เนาะ ก็กิ๋นหลายอย่างอยู่เหมือนกั๋น น้ำนู่นน้ำนี่นะ นี่ก็จบไปเนาะ จบไปแล้วสำหรับงานของวันตี้ผ่านมา มาเถิงวันนี้ก็มีแต่กำขอบคุณ ขอบคุณ ขอบคุณทุกหน้าบุญทุกก๋ำลังใจ๋ตี้เฮาไปจ้วยกั๋น ตึงครูบาอาจ๋ารย์ สมณะศรัทธา ตึงมูลศรัทธาทุกท่านทุกคน มีศรัทธาญาติโยมหลายตี้หลายแห่ง เจอหน้าก็เอาสตางค์มาจ่อมย่าม เจอหน้าก็จ่อมย่าม บางเตื้อกำปั๋นปอน กำปั๋นปอนอยู่ เรียบร้อยแล้วกาก็เอาจ่อมย่าม โอ้ บางคนก็หันว่า ตุ๊เจ้านั้นอย่างใดเอาสตางค์ใส่ย่ามติ๊กๆ ศรัทธาเปิ้นเอาถวาย อันนี้อันฝากไปหล่อเตียนอันลำปางเน่ออาจ๋ารย์ เอล่ะ อันนี้อันเป๋นก้าน้ำก้าไฟนะ ศรัทธาเปิ้นตึงแยกเป๋นอย่างเป๋นอย่างเขียน บางคนคนเดียวนี่เขียนห้าซอง ก็ไปอ่านไปแหน่ พอ อ๋อ เป๋นอย่างอั้น อย่างอั้น อย่างอั้นเนาะ แต่อาตมานี้จะอ่านหื้อศรัทธาฟังบ่ตันละ ศรัทธาอี่ป้ออี่แม่ตังหลาย เพราะมันเยอะเนาะ เยอะตี้ศรัทธาเอาร่วมบุญกับอาตมามา แต่ได้แยกได้คัดเป๋นอย่างเป๋นอย่างแล้วว่า เออ อันนี้เปิ้นฝากเป๋นฮอมตี้ดินโน้นะ ออกพรรษาปู้นน่ะ ศรัทธา ฮอมตี้ดินนี่จริงๆ ว่าอยากจะอู้เตื้อละ แต่พอดีได้อู้ไปแล้วว่าอันซื้อตี้ดินหื้อจะสร้างวัด แต่ต๋อนนี้มันเรียบร้อยไปแล้ว ก๋านซื้อตี้ดินนั้น ส่วนตี้ปัจจัยตี้ศรัทธาฮ่ายฮอมมานี้ก็ถือว่าอยู่ในโครงก๋านซื้อตี้ดิน แต่จะเอาไปเป๋นก๋องทุนในก๋านตี้จะสร้างวัดปู๊นนะ ตี้อันจ้วยเหลือกับปี้น้องชนเผ่าปะปากะยอ ตี้อมก๋อย ตี้บ้านหลองใต้ บ้านหลองใต้เนาะ ตำบลหลองใต้ อำเภออมก๋อย จังหวัดเจียงใหม่ ก็จะได้ไปจ้วยเปิ้น ตี้ปู๊นปู๊นน่ะ คงจะออกพรรษา ออกแล้งแห้งไข่ปู๊นน่ะ ศรัทธา ไปช่วงนี้นี่ โอ้ บ่ไหวละ ฝนตก แล้วก็หนตางนี่ทอ ห้าลือโหดเลยเนาะ เรื่องนี้ก็จะเอาไปอู้กั๋นปู๊น แต่ว่าช่วงนี้ก็มีงานบุญหลายอย่างตี้เฮาจะต้องจ้วยเหลือกั๋น ตี้วิทยาลัยสงฆ์นครลำปางนะ ศรัทธาญาติโยม ก็จะมีก๋านหล่อเตียนในวันตี้ 14 ปี้น้องตางลำปางฟังรายก๋านอยู่เน่อ จะไปละไปทิ้งกั๋นนะ อาตมาภาพและครูบาอาจ๋ารย์จัดงานจ้วยขึ้นสีขาวเรียบร้อยแล้วก็วกมาดูตั๋วเก่า ของเฮาก็ยังบ่ได้เยียะกำเตื้อ ก็เป๋นประเพณีตี้วิทยาลัยสงฆ์นครลำปางทำมาทุกปี๋ ปกติจะประชาสัมพันธ์เป๋นเดือนล่วงหน้านะ แต่ปี๋นี้ศรัทธาญาติโยม เฮาเปิดโอกาสหื้อตังคลื่นสีขาว อย่างปี๋ตี้แล้วก็เหมือนกั๋น คลื่นสีขาวเปิ้นจัดงานก่อนหน้าเฮา เฮาจะจัดก่อนเปิ้นก็บ่ได้นะ ก็หื้อเปิ้นจัดไปก่อน ปี๋นี้คลื่นสีขาวจัดไปแล้วก็จะเป๋นของ มจร เหมือนกับปี๋ตี้ผ่านมา มีเวลาอาทิตย์เดียวนะ ในก๋านประชาสัมพันธ์ นับตั้งแต่วันนี้ไป วันนี้วันตี้ 8 8 9 10 11 12 13 14 ศรัทธา 7 วันนี้ก็มีเวลาแค่ 7 วัน แต่อาตมาคิดว่าพลังบุญเนาะ ศรัทธาญาติโยมตังหลาย ปี้น้องลำปางหลายต้านหลายคน บ่ได้ไปหันบรรยากาศตี้อันหล่อเตียนตี้ม่อนจอมผ่อสักกำ แต่มันบ่าเดี่ยวนี้มันมีอยู่ใก้บ้านเฮานี่แล้ว ตี้วิทยาลัยสงฆ์นครลำปาง ปี๋ตี้ผ่านมานี่ โอ้ คึกคักเน่อ ศรัทธา คนไปกั๋นนักกั๋นหลาย ตังในเวียงก็ไปนัก ตังเกาะคา ตังห้างฉัตร ตังแม่ทะนะ ตังแม่เมาะนะ อยู่ใก้เคียง ตังเมืองปาน ตังหลายตี้หลายแห่งอะนะ ตังสบปราบเสริมงาม ก็ปากั๋นมา พระนิสิตนักศึกษาปาศรัทธาญาติโยมในหมู่บ้านของเปิ้นมาเปิดโฮงตาน ออกโฮงตานกั๋น มาทำกิจกรรมร่วมกั๋น ปี๋ตี้ผ่านมาถือว่าคึกคัก แต่ปี๋นี้ครูบาอาจ๋ารย์อันวิทยาลัยสงฆ์นครลำปางก็เป๋นห่วงว่า โอ้ ปี๋นี้ถ้าบ่มีใผ เพราะว่าอันตังเปิ้นปากั๋นไปตี้อันม่อนจอมผ่อกั๋นหมดละ เปิ้นคงบ่มาตี้นี่ แต่อาตมาเจื้อว่าคนลำปางก็บ่ทิ้งกั๋นเหมือนกั๋นเนาะ ปี้น้องลำปางเฮา โอ้ย อันนี้ลำปางใก้บ้านเฮานี่ ไปได้อย่างใดอีกอะนะ ปากั๋น ก็จะทำ เดี๋ยวจะทำอันแบบเตียน แบบเตียนเก้าเล่มเหมือนปี๋ตี้ผ่านมาเนาะ แบบเตียนเก้าเล่ม ไปเพื่อจะหื้อศรัทธาญาติโยมตังหลายได้ร่วมหล่อตวยครูบาอาจ๋ารย์เนาะ แบบเตียนเก้าเล่ม จะทำไป จะไปทำไปถวายวิทยาลัยสงฆ์นครลำปาง จะทำแบบทำหยังยกไปตั้งเลย ศรัทธา ปี๋ตี้ผ่านมาป่อยหื้ออันเจ้าหน้าตี้ทีมงานของ มจร เปิ้นเยียะเนาะ ก็อินดูเปิ้น เพราะว่าเขาบ่ได้เป๋นช่าง บ่ได้เป๋นคนตี้มีความฮู้ในด้านนี้ แต่ก็พยายามทำออกมาก็ดีอยู่ แต่ปี๋นี้นี่จะ เวลามันมีน้อยเนาะ อาตมาจะปาศาลา ปาช่างเขาเยียะเขาทำตี้วัดบรรพตหั้น เสร็จแล้วก็จะเอาไปตั้ง ก็จะเป๋นก๋านหล่อเก้าเล่มเหมือนกั๋นเนาะ เก้าเล่ม แล้วก็มีเล่มประธานอีกเล่ม เป๋น 10 เล่ม ศรัทธา เล่มประธาน เล่มใหญ่กว่าเก้าเล่มนั้นแหมเล่มนึ่ง ตี้จะหื้อศรัทธาญาติโยมได้ร่วมหล่อกั๋นเนาะ อันนี้ก็แจ้งหื้อศรัทธาญาติโยมได้รับทราบ แล้วก็เตรียมอกเตรียมใจ๋ สิ่งตี้จะขอเนาะ ตี้จะแจ้งก็คือมีผ้าอาบน้ำฝน ใผจะเป๋นเจ้าภาพผืนละ 199 บาท แผ่นเตียนก็แผ่นละ 20 บาท ศรัทธา เฮาสามารถไปร่วมกั๋นหล่อเตียนได้ ก็จะมีก๋านตานเตียนตวย ตานเตียนแก่วัดตี้อยู่ในพื้นที่ใก้เคียง เก้าเล่ม เก้าเล่มหรือ 15 เล่ม ก็เดี๋ยวก็จะ ตางครูบาอาจ๋ารย์ของ มจร ก็คงจะแจ้งอีกที ก็นิมนต์ไว้ละเนาะ แจ้งหื้อศรัทธาญาติโยมทราบล่วงหน้าก่อนเนาะ ใผจะเป๋นเจ้าภาพผ้าอาบน้ำฝน ส่งผ่านมาตี้อาตมาก็ได้ หรือว่าครูบาอาจ๋ารย์ตี้จัดรายก๋านได้ทุกรูปทุกองค์เนาะ อาตมาก็จะร่วมบุญอยู่หลายอย่างอยู่ศรัทธา เอาละ อี่ป้ออี่แม่ตังหลายจะเปิดสายฮับสายสักหน้อยก่อน คั่นรายก๋านสักเล็กน้อย เดี๋ยวจะอู้ยาวเกินไป เสียงก็แหบแห้งไปติ๊กๆ แล้วเนาะ ตี 3 49 นาที ลองเช็คเสียงตังบ้านผ่อ เสียงดังฟังชัด ติดขัดยิ้มไว้ ใผได้ยินก็โทรมาแจ้งหื้อกั๋นทราบเนาะ เสียงดังดีเนาะอาจ๋ารย์ เข้าใจ๋สิ่งตี้อู้ประมาณใดเนาะ ตะวาได้ไปก็หันบรรยากาศแล้วฮู้สึกอย่างใด เอามาเล่าหื้อกั๋นฟังก็ได้ 0808844173 0808844173 เนาะ ศรัทธาญาติโยม ฟังเสียงก่อน จะมาหรือไม่มา บ่ได้ โอ้ มา แสดงว่ารายก๋านออกปกติ อันนี้อยู่ไก๋แล้วเปิ้น แล้วมาก่อนเปิ้นก่อนต้านนี่หึ ได้ทำบุญไปเปิ้นเนาะ ได้บุญอยู่กั๋นเนาะ แต่ว่าเนาะ อ๋อ บ่ฮู้นะ เอาได้แท้ก้า บ่ได้ไปร่วมบุญเนี่ย เออ นั่นแหละ บ่ฮู้นะ ไปลำปางเนาะ อ๋อ หึ มาหล่อลำปางแตนก่ะ หึ ลำปางนี่บ่ฮู้ ชอบปีกใส่อย่างอัน กินนารีเล่นน้ำ เออ แล้วก็ นั่นก่ะเนาะ ถ้ามีปีกนี่บินแน่แหละ หึ บินไปโลข้างเนาะ เจ้า ถ้ามีสักห้าคนนี่ก็จะจวนกั๋นไปละ เออ เหมารถไปละ เออ เออ มันมีคนเดียว แต่ คนเดียว เขาฟังนี่ฟังหลายอยู่ แต่เขาบ่ไปละ เออ เนาะ ตั้งแต่เปิ้น เมารถปะ เมาอย่างอี้วะ ใจ้ ไปเมาอย่างรถนั่น เมาคนขับรถไปเนาะ สาธุ ขอบคุณอนุโมทนาบุญเน้อ อี่แม่ เอาบุญมาฝาก เอาบุญมาฝาก เอาบุญมาฝากแม่เน้อ จ้า แม่อุ๊ยอิน แม่สาบสะเมิง อันนี้ก็ 80 ปลายแล้วศรัทธา เอ้า แม่สุดแก้วฮับแล้ว หลุดไปเหียโยมแม่เฮ้ย แม่สุดแก้ว ศิลาพร ศรีเตี้ยเนาะ อันนี้ก็มาแล้ว มาแล้ว ตื่นแต่เจ๊าเลยแม่สุดแก้ว โอ้ แม่มณี แม่มณีสมบูรณ์กา สาธุเจ้า ท่านหลวงเอ๋ย เออ บ่ได้ไปสักกำ นะ อนุโมทนาบุญตวยเน่อ ได้ก่า ได้ก่า เพราะอี่แม่ฮอมมาแล้วตวยลูกนี่ หึ เออ บ่ได้มาเวียงป่าเป้าต้องไปปู๊นนะ บ่ได้มาเวียงป่าเป้าต้องไป มจร ว่า เออ จองรถแหนเน่อ รถคันนั้น โอ้ เขาว่าขี่ม่วนขนาดนี้ แต่ว่าอัดกั๋นไปเป๋นป๋ากระป๋องเลยว่ะ เสียดายแหม ได้ไปกับอันโยมป้อ ก่ำลังออกโรงพยาบาลก็เลย เออ เจ้า เจ้า บ่เป๋นหยัง เฮาไปใก้ๆ ฮะเนาะ ฝากฮ้ายฝากฮอมมาแล้ว เข้าใจ๋หมู่อี่แม่เขาอยู่ เจ้า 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 เอาบุญมาฝาก ได้บุญตวยกั๋นเหมือนกั๋นเน่อ เจ้า เจ้า สาธุ ขอบคุณแม่ เจ้า สาธุเจ้า สาธุเจ้า แม่มณีสมบูรณ์บ้านห้วยฮีนะ ปี้น้องห้วยฮี ปี้น้องศรีดอนชัยนะ ศรัทธาญาติโยมอยู่ใก้กั๋น บ่าก่อนก็คงจะบ้านเดียวกั๋นนะ แต่ปัจจุบันนี้แยกเป๋นสองหมู่บ้าน บ้านห้วยฮี บ้านศรีดอนชัย มีศรัทธาญาติโยมฟังรายก๋านเยอะ เจริญพร เจ้า กราบไหว้สานะเจ้า ท่านพระมหา แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ติดต๋ามตะเมื่อตี 3 มาแล้วเน่อเจ้า ไหว้พระโตย วันนี้บ่ได้ไหว้หรอ ขึ้น 98 ตึงไหว้ตึงวอนแม่เจ้า ก่อนท่านพระมหาจะออก อ๋อ แม่สุแก้วตึงไหว้ตึงวอน โอ้ นะเจ้า ดีกะ อนุโมทนาบุญกับแม่เน่อ ขึ้นมาเฮาก็ไหว้พระแล้วเจ้า โอ้ ดี ดี วันนี้เฮาลืมไปหะ หนัวจะอู้เรื่อง เออ อัน เจ้า แม่นี่บ่ลืม โอ้ เออ ฟังเปิ้น เออ ลูกสาวไปตวยป้อสะอิ้งนะ แต่ว่านะ โอ้ เจ้า หมู่ป้อสะอิ้งเขามากั๋นหลายนะ เจ้า เออ ม่วน เออ เออ ม่วน โอ้ ม่วน โห ลุล่วงไปด้วยดีแล้วเนาะ เจ้า ตะ หลวงปู่ เจ้า หลวงปู่หายเหนื่อยแล้ว วันตี้ 14 หั้นกะวัดลำปางแถม เจ้า มาเน่อ วันตี้ 13 หั้นลูกหลานจะไป เจ้า วัดบรรพตสถิตนะเจ้า เจ้า ขอบคุณ ขอบคุณ แม่จะฝากปัจจัยลูก ไปโตยลูกก็จะไป แม่ฝากปัจจัยไป รอตี้วัดอันลำปางนะเจ้า เจ้า ได้เลย ได้เลย เขาได้ข่าวว่าจะขึ้นรถไฟกั๋นมากะ เจ้า ขึ้นรถเนี่ย แล้วไปขึ้นรถไฟ ขึ้นรถสองต่อเจ้า ต๋าเป๋นต๋าดีม่วนเนาะ เจ้า คนใดกับลูกกั๋นใค่ไปเด้อ สาธุ สาธุ บุญ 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 เจ้า กราบไหว้สา ขึ้น 98.75 วัดห้วยตองสักนะเจ้า ชัดเจนไปเลยเด้อเจ้า ท่านพระมหา เจ้า สาธุ ม่วนดีเสียงแม่สุแก้ว เจริญปอนแม่ฟองจันทร์ กราบไหว้สาเจ้า เจ้า เป๋นพลังเงียบมาเมินน่ะ เออ นะ เออ เจ้า แม่ ก๋านงานก็นักเนาะ บ่ได้ไปเปิ้นเจ้า เจ้า โยมแม่ เจ้า ต้องเฮ็ดต้องงานก็นักเนาะ นะ อ๋อ จ้วยกั๋นจ้วยงานตังวันมาก่อน จะหนีจะพวกที่ไหน เจ้า อีแม่เนาะ ดีแล้วเนาะ เจ้า ได้บุญได้กุศล เอาบุญมาฝากเนาะแม่เนาะ เจ้า เจ้า ได้บุญเต้ากั๋น เจ้า อ่ะ เจ้า ได้บุญเต้ากั๋น เต้ากั๋น แม่ฟองจันทร์ เจริญพร ไหว้สาเจ้า เถิงกี่ยาม กี่โมง มาเถิง5 โมง โอ้ 5 โมง ตุ๊ลูกก่ำลังออกเวียงป่าเป้า โอ้ ขึ้นสีขาว ขึ้นลูกใหญ่ ขึ้น บุญลูกใหญ่แต๊ๆ เนาะ เจ้า แม่ม่วนใจ๋เนาะ โอ้ ม่วนอกม่วนใจ๋ งานนี้ไม่ได้มีใครบังคับ ไม่ได้ออกบัตรเชิญ ไปด้วยใจ๋แต๊ๆ นี่ เออ ไปด้วยใจ๋ ไปเป๋นนึ่งเดียวกั๋นเนาะ ไปหลอม ไปหล่อรวมกั๋น โอ้ 2,000 ป๋ายเนี่ย โอ้ ขึ้นสีขาว ตึงใหญ่ขึ้น ใหญ่ขึ้น ไป เจ้า ตึงวันเป๋น เออ บุญ บุญญาบารมีครูบาอาจ๋ารย์ตวย ของศรัทธาตวยเนาะ นั่นน่ะ สา ธุ สาธุ สาธุ เออ หันหมู่อี่แม่เขาก็ดีใจ๋แล้ว ปี๋หน้ายังเดินคนเดียวได้ สบาย หมู่อี่แม่เขา สวรรค์เมืองคนแต๊ๆ เนี่ย เจ้า อี่แม่ ปี๋หน้าใค่หื้อเถิง แต่ว่าก็ไปกิ๋นโฮงทานของแม่จิรพันธ์นั่นแหละ โอ้โห เปิ้นทำมาให้ได้ล้ำเกือบกู้อย่าง เออ ตั้งหลายตี้หลายแห่ง แต่ว่าโฮงทานเยอะเนาะแม่เนาะ เออ โอ้โห ขอที่ว่า กว่าเนี่ย บุญก็ได้ ไส้ก็เต็มเนี่ย เออ เปิ้นว่า เออ แต่ไส้ก็เต็ม อิ่ม อิ่มตึงใจ๋ อิ่มตึงก๋าย เออ อิ่มกั๋นทั้งนั้นนะ จุ่มหน้าบ้านกั๋นหมดอะนะ ใจ๋ละแม่ สาธุ สาธุ ขอบคุณอี่แม่เน่อ เจ้า จ้า ขอบคุณ อนุโมทนาบุญกับโยมแม่จันเรือนใสนะ เจริญปอนแม่น้อยทาอาสา แม่ฟังอยู่เน่อ เจ้า ม่วนดีแหละแต่ว่า ก็ งานสำเร็จก็สบายใจ๋กั๋น แม่น จังกะเน่อ แม่เป๋นก๋ำลังใจ๋เน่อ โมทนาตวย จ้า สาธุเจ้า บุญฮักษา เจ้า จ้า จ้า สาธุ นี่นะ สาธุจ้า สาธุจ้า เจ้า เจริญปอนแม่จันสี สุขา เจ้า สาธุ สุขสบาย เถิง6 โมงเกิ่งกา 3 โมงป๋าย ฮะ โอ้ 3 โมง โอ้ 14 นาฬิกาลูก 14.30 เนาะ เสียใจ๋บ่ได้ปาหญ้าสักกำ เอ้า หญ้าเซาะหาไหนก็ได้ เฮาก็ปา เฮาก็ปะแวบเดียวนะ หญ้า หญ้าแม่จันสีอยู่ไหน โอ้ กะตะกี้อยู่หั้น เฮาก็บ่หันแล้วเอี้ย แล้วหญ้ากลับกี่โมง บ่ฮู้ หญ้ากลับก่อนเปิ้นนะ หญ้า มันตื่นแต่กะนี่ บ่ได้ปักแล้ว จำนี่ จัด ฮะ จัดหน้าเปิ้นหมดแล้ว ไปฝังแจ้งกั๋นเต๊อะกะ ไปฝังแจ้งกั๋นเต๊อะกะ ฮะ ปะกะ แต่นี่งานอะหยังแถมแล้ว งานใหญ่อะ โอ้ ก็ปี๋หน้าก็ดอยสะเก็ดแถมละลอ ลำปางก็จะมีละ โอ้ ปี๋หน้าก็ต๋ายแล้ว เนี่ยต๋ายแล้ว จะฉลองพระครูอยู่หมู่ ฮะ จะฉลองพระครูสมชาติอยู่ บ่ฮู้ ไปแน่ได้อะ โอ้ แน่เนาะ เออ นะ เออ ไปแน่ได้อะ แน่ เออ สาธุ ขอบคุณปี้น้องเมืองฝางทุกท่านทุกคนเน้อ มากั๋นแปด ม่วน ลำรถ แต่ม่วนว่า แม่ม่วนแต่ม่วนว่า แปดเก้าลำรถตู้เป๋น 10 อะ เมืองฝางนี่ โอ้ย มากั๋นละ ขอบคุณ ขอบคุณนะ เนี่ย เอายามาเตย เอายามาเตย ยังปางปอย เอา อย่าไปได้อย่างปางปอยนี่จะไปนอนปู๊นน่ะ ท่าตอนปู๊นน่ะ ไปนอนท่าตอน นอน โอเค ขอบคุณแม่ย่า ขอบคุณแม่ย่า เจ้า เจ้า สาธุ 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 เอ้า พักเบรกสักกำ ศรัทธาญาติโยม เดี๋ยวมาพบกั๋นใหม่ อ้าว เอาเพลงเตือนใจ๋ เตือนใจ๋ ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ บูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ สวัสดีกั๋นในช่วงตี้สอง ศรัทธาญาติโยม ท่านสาธุชนคนดีตังหลาย ชั่วโมงแรกได้สนทนา ได้อู้ได้จ๋ากั๋นเถิงเรื่องงาน วันงานตะวานี้เนาะ งานหล่อเตียนของคลื่นสีขาวตี้ม่อนจอมผ่อ จบลงไปนะ พร้อมกำขอบคุณแตนครูบาอาจ๋ารย์ทุกรูปทุกองค์ ตี้ศรัทธาตังหลายมีน้ำใจ๋ไมตรี เป๋นผู้มีความหวังดี มีความปรารถนาดี ไปจ้วยก๋านจ้วยงานกั๋นนักหนาปาป้าน ขอบคุณนักๆ หลายๆ เน่อ ปี๋หน้าปะกั๋นใหม่ ลำปางปี๋นี้ปะกั๋นวันตี้ 14 ใผตี้บ่ได้ไป ไปแล้วก็ไปแถม ไปเอาบุญกั๋นแถม จ้วยวิทยาลัยสงฆ์นครลำปางเน่อ เตียนก็แผ่นละ 20 บาท สามารถโทรมาร่วมบุญได้นะ โทรไปตี้วิทยาลัยสงฆ์ได้ศรัทธา สำหรับเลขตี้บัญชีวิทยาลัยสงฆ์ เดี๋ยวต๋อนท้ายๆ ชั่วโมงจะประกาศหื้อได้ฮับทราบเน่อ ติดต่อไปตี้ใผอย่างใด อาตมาภาพเองก็พร้อมตี้จะเป๋นสะพานบุญหื้อ ใผจะปู๋จาผ้าอาบน้ำฝนก็ดี ใผจะปู๋จาแผ่นเตียนก็ดี เอา ส่งรายจื้อกั๋นมา โทรมาอู้มาจ๋าส่งกั๋นมาได้เนาะ ท้ายๆ ชั่วโมงเดี๋ยวเฮาได้อู้กั๋น ศรัทธาญาติโยม ช่วงชั่วโมงแรกได้อู้จ๋ากั๋นเถิงแต่เรื่องงานของหมู่เฮาตังหลายตี้ทำร่วมกั๋นในวันตี้ผ่านมา ชั่วโมงนี้ก็ขอนำเรื่องราวดีๆ เป๋นตั๋วอย่างของคนทำบุญ ทำกุศลกับทักขิเณยยะบุคคล ทำกับเนื้อนาบุญ ทำกับพระพุทธเจ้าพระสาวกตังหลาย แล้วก็ได้เสวยสุขในทิพย์วิมาน มีเรื่องเล่าว่าในสมัยเมื่อพระผู้มีพระภาคเจ้าของเฮายังมีพระชนม์อยู่ ยังมีชีวิตอยู่ พระองค์ได้เสด็จไปประกาศศาสนาทุกทั่วเขตคามตังหลาย ตังในเจ็ดแคว้นของประเทศอินเดีย ศรัทธา 45 ปี๋ตี้พระองค์เสด็จไปโปรดสัตว์ พระพุทธองค์นั้นมีพระเนตร พระเนตรเรียกว่ามีต๋าติ๊บ ศรัทธา มีอนาคตังสญาณ มีญาณอันพิเศษ ทุกๆ เจ๊าพระองค์จะส่องพระเนตร เล็งพระเนตรไป แผ่ข่ายพระญาณไป ข่ายของพระญาณของพระองค์ไปเถิงไหน ไปติดไปข้องตี้ไหน ก็พิจารณาว่ามันเกิดอะหยังขึ้น เมื่อพิจารณาหันประโยชน์ พระองค์ก็เสด็จไปในพื้นที่ตี้มันมาติดในข่ายของ ข่ายพระญาณของพระองค์นั่นเอง มีเจ๊าวันนึ่งพระองค์ได้พิจารณาว่า โอ้ มีหมู่บ้านห่างไก๋หมู่บ้านนึ่ง ถ้าหากพระองค์เสด็จไปนี้ก็จะทำหื้อคนในหมู่บ้านนั้น ได้มีดวงต๋าหันธรรม ได้เกิดมรรคเกิดผล ได้เกิดประโยชน์กับปี้น้องจาวบ้าน เป๋นพื้นตี้ห่างไก๋ จะต้องอาศัยอิทธิฤทธิ์ในก๋านเดินทางไป ศรัทธาญาติโยม พระองค์ได้จาริกไปในชนบทแห่งนั้นพร้อมโดยภิกษุหมู่ใหญ่ เสด็จเถิงต๋ำบลบ้าน บ้านพราหมณ์ บ้านพราหมณ์จื้อว่าถูนะ แคว้นโกศล แคว้นโกศล เมืองสาวัตถีเนาะ ศรัทธา บ้านพราหมณ์จื้อว่าถูนะนะ พวกพราหมณ์คหบดีชาวถูนะ ได้ยินว่าพระสมณโคดมเสด็จเถิงเขตบ้านของพวกเฮาแล้ว ในครั้งนั้นพวกพราหมณ์ตังหลายคหบดีชาวถูนะ ตี้บ่เลื่อมใสในพระพุทธศาสนา ตี้บ่อยากหื้อพระพุทธเจ้าไป ผู้มีความหันผิด มีความตระหนี่เป๋นปกติ กึ๊ดกั๋นว่าถ้าพระสมณโคดมเข้ามาบ้านนี้ประทับอยู่สัก 2-3 วัน ก็จะเยียะหื้อคนในหมู่บ้านเฮาทั้งหมดหื้ออยู่ในถ้อยคำของพระองค์ ดังนั้น พราหมณธรรมหรือว่าลัทธิธรรมเนียมประเพณีของพราหมณ์นั้น ของหมู่เฮาตังหลายก็จะสูญหายไป ก็จะบ่ได้มีตี้พึ่งอาศัยแหม จึงได้กึ๊ดแผนวางแผนกั๋น ปากั๋นขวนขวายจะบ่หื้อพระผู้มีพระภาคเจ้าอยู่ในหมู่บ้านต๋ำบลนั้น ได้จ้วยกั๋นนำเรือตี้เขาจอดพักไว้ตี้ท่าน้ำออกไปเสีย ประเทศบ้านเมืองนั้นเป๋นเกาะเนาะ เป๋นตี้อยู่ของชาวถูนะเป๋นเกาะ จะต้องเดินทางไปทางเรือนะ แม้กระทั่งสะพานตี้ทำเอาไว้เชื่อมกับหมู่บ้านนั้น ก็ได้ลดสะพานลง ทำลายสะพานหื้อหมดสิ้น วัตถุประสงค์ก็คือบ่ต้องก๋านหื้อพระพุทธเจ้าและหมู่สงฆ์ได้ข้ามไป ในหมู่บ้านนั้นก็จะมีบ่อน้ำตี้เขาขุดไว้หลายบ่ออยู่ เขาตังหลายก็ปากั๋นได้ถมบ่อน้ำไว้นะ ถมบ่อน้ำ เอาหญ้าเอาหยังถมบ่อน้ำไว้ เว้นไว้เพียงแต่บ่อเดียว เอาไว้ตักไว้ใจ๊ บ่อน้ำนอกนั้นก็จ้วยกั๋นเอาหญ้าไปถมหื้อเต๋มแล้วก็ปิดไว้ ด้วยเหตุนั้น ชาวถูนะตังหลายก็ได้ทำกติกากั๋นว่าเฮาตังหลายต้องจ้วยกั๋นปกป้องบ่อน้ำนี้ บ่หื้อพระสมณโคดมและสาวกตังหลายมาตักเอาไปกิ๋น เมื่อเขาบ่มีน้ำกิ๋น เขาก็จะอยู่ในหมู่บ้านเฮาบ่ได้เถิง 2-3 วัน พ พระผู้มีพระภาคเจ้า พระองค์ทรงทราบอาการวิปริตของคนเหล่านั้น พระองค์ทรงเอ็นดูพวกเขา จึงพร้อมด้วยภิกษุหมู่ใหญ่ ข้ามแม่น้ำไปทางอากาศ โดยลวงอากาศ เสด็จไปถึงถูนะพราหมณคามต๋ามลำดับ ทรงแวะอยู่ข้างตาง ประทับนั่งอาสนะตี้สาวกตังหลายจัดไว้หื้อ ณ โคนต้นไม้แห่งนึ่ง ในเวลานั้นก็มีหญิงทาสีตังหลายตี้ปากั๋นไปตักน้ำในบ่อตี้เขาเหลือไว้บ่อนึ่งนั้น ศรัทธา เอาน้ำเทินหัวกั๋นมา เดินผ่านมา ไปไกลตี้พระผู้มีพระภาคเจ้าประทับอยู่ ในหมู่บ้านนั้นเขาทำกติกากั๋นไว้ นัดหมายกั๋นไว้ว่า ถ้าสมณโคดมมาตี้นี่ หมู่เธอตังหลายนี้ห้ามนะ ทำก๋านต้อนรับพระองค์ พระสมณโคดมและเหล่าสาวกมาเถิงเรือนก็บ่พึงถวายแม้แต่อาหาร อาหารก็บ่ต้องหื้อ น้ำบ่หื้อ อาหารบ่หื้อ หญิงทาสีภริยาของพราหมณ์คนนึ่ง ทาสีก็เป๋นภริยาตวย เป๋นคนใจ๊ในอันบ้านของพราหมณ์ตวย ศรัทธา ในหมู่บ้านในต๋ำบลนั้น เดินถือหม้อน้ำ เทินหม้อน้ำไปบนศีรษะพร้อมกับนางทาสีตังหลายตี้ฮับใจ๊พราหมณ์ แล้วก็ไปตักน้ำหื้อนั้น พบพระผู้มีพระภาคเจ้าประทับนั่งแวดล้อมโดยหมู่ภิกษุตังหลาย ก็ฮู้ว่าพระพุทธองค์และภิกษุตังหลายได้เสด็จดำเนินมาเป๋นระยะทางตี้ยาวไก๋ คงจะทรงกระหายน้ำนะ และก็ภิกษุตังหลายคงจะกระหายน้ำเหมือนกั๋น เพราะเดินทางมาเหนื่อย นางคนนี้ก็มีจิตใจ๋เลื่อมใสประสงค์จะถวายน้ำดื่มแก่พระพุทธเจ้าและสาวกตังหลาย ในจิตใจ๋ก็กึ๊ดว่า โอ้ ถ้าเฮาถวายนี่ก็คงจะถูกสามี พราหมณ์ผู้สามีบุบตี๋แน่ บุบตี๋แน่ๆ อาจจะเถิงกับเสียชีวิตเลยก็ได้ เพราะเขาห้าม ถ้าใผฝ่าฝืนนี่เขาจะฆ่าว่าอั้นนะ ก็แต่ว่านางนี้ตกลงใจ๋ว่า เถิงแม้ว่าจาวบ้านเขาจะทำกติกากั๋นไว้ บอกว่าบ่หื้อถวายสิ่งใดๆ แก่พระสมณโคดมพระพุทธเจ้า บ่พึงทำสามีจิกรรมแด่พระสมณโคดมดังนี้ก็ต๋าม เฮาเองเมื่อมีทักขิเณยยะบุคคล คนตี้ควรปู๋จา มันก็เป๋นบุญญาเขต เป๋นเนื้อนาบุญของเฮา หากเฮาบ่ทำตี้เพิ่งแก่ต๋น แม้โดยเพียงก๋านน้ำดื่ม ถวายน้ำดื่มแก่พระผู้นักทักขิเณยยะบุคคลของเฮาแล้วไซร้ แล้วบ่าใดเฮาจะหลุดป๊นจากชีวิตตี้ลำเค็ญนี้ได้ สามีผู้เป๋นนายของเฮา ทั้งชาวบ้านทั้งหมดจะฆ่าจะจองจ๋ำเฮาก็ต๋ามเต๊อะ จ่างมัน เฮาจะถวายน้ำปาณียทานนี้ หรือว่าน้ำดื่มนี้ ในบุญญาเขตเช่นนี้ของเฮา แม้จะถูกเหล่าทาสีตี้เทินหม้อน้ำคนอื่นๆ พากั๋นห้ามปราม ศรัทธา ว่าจะไปเยียะ จะไปเข้าไปหา เปิ้นบ่หื้อเข้าไปหานะ เออ เปิ้นบ่หื้อตักถามนะ เธอจะเยียะหยัง หันจะเอาน้ำไปถวาย จะไปเยียะอย่างอั้น เดี๋ยวเธอจะโดนฆ่านะ นะ นางก็บ่ยอม บ่ได้อะไรต่อชีวิตแล้ว ศรัทธา ตัดสินใจ๋แล้ว นางได้ลดหม้อน้ำลงจากศีรษะ ท่ามกลางก๋านห้ามปรามของเปื้อนทาสีตวยกั๋น บ่ฟังเสียงเขาเลย ศรัทธา ประคองหม้อน้ำโดยมือทั้งสอง แล้วก็วางลง ณ ตี้สมควรส่วนข้างนึ่ง เกิดปีติโสมนัสขึ้นในใจ๋ น้ำต๋าไหล เข้าไปเฝ้าพระผู้มีพระภาคเจ้า ถวายบังคมด้วยเบญจางคประดิษฐ์ แล้วก็นิมนต์หื้อพระองค์ทรงเสวยน้ำจากหม้อของนาง พระผู้มีพระภาคเจ้าทรงเห็นจิตอันเลื่อมใสของนาง เมื่อจะทรงอนุเคราะห์แก่นาง ก็จึงทรงกรองน้ำล้างพระหัตถ์และพระบาท แล้วก็นำน้ำนั้นเสวย น้ำในหม้อบ่ได้ลดหมด ไปเลย ศรัทธาญาติโยม ทั้งๆ ตี้ใจ๊ไปจัดนักนะ นางได้ผ่อตลอดเวลา ได้หันเหตุก๋ารณ์นี้ก็เกิดจิตเลื่อมใสยิ่งขึ้น ได้นำน้ำตี้เหลือจากตี้พระผู้มีพระภาคเจ้าได้ชำระใจ๊ประโยชน์ไปแล้ว ถวายแก่ภิกษุรูปตี้ถัดไป รูปตี้ถัดไป รูปตี้ถัดไป เรื่อยๆ จ๋นครบทุกรูป น้ำตี้มีหั้นก็บ่ได้สิ้นเปลืองหรือว่าหมดไปเลย ศรัทธา กลับมาเหมือนเดิม นางทาสีคนนี้ฮู้สึกร่าเริงจิตใจ๋ยินดียิ้มอิ่มอกอิ่มใจ๋ ยกหม้อขึ้นทูลบนหัว ซึ่งน้ำตี้เต็ม น้ำก็เต็มอย่างบริบูรณ์นั้นเหมือนเดิม ขึ้นไปทูลบนหัวแล้วเดินมุ่งหน้าไปยังเรือนยังบ้านของตนเอง พราหมณ์ผู้สามีซึ่งเป๋นเจ้านายตวย พอฮู้ว่านางถวายน้ำดื่มแก่พระสมณโคดม ก็ฮู้สึกว่าผิดใจ๋ เจ็บใจ๋ เสียใจ๋ ตี้นางทาสีคนนี้บ่ฟัง แล้วก็กั๋วหมู่พราหมณ์ตังหลายจะโต้ษตั๋วเองว่าบ่บอกหื้อเมียก้าหยังก้าต่างๆ จะถูกลงโต้ษไปตวย ก็ได้ทำก๋านนะ ทำก๋านดีตา ด่านาง ด่านาง แล้วก็โขดเป๋นฟืนเป๋นไฟอะ ศรัทธา ตึงด่าแขก คนอินเดียนี่ก็อย่างว่าเนาะ อารมณ์รุนแรงเหมือนกั๋นนะ ด่าบ่ปอตบตี๋ ศรัทธา ตึงเตะ ตึงถีบ ตึงตบ ตึงสะปะนะ มีอะหยังอยู่ใก้มือก็เอามาบุบ ปด บุบมาตี๋หมด นางก็กิ้งไปกะหลุนกะหลุนบนพื้น ศรัทธา กระโดดย่ำ กระโดดถีบ โดยความโมโหโกธา ฝุ่นตลบอบอวล พอฝุ่นสงบลง พราหมณ์คนนั้นหมดแฮง นั่งหอบแฮกๆ อยู่ ขณะเดียวกั๋น นางทาสีคนนั้นก็หมดลมหายใจ๋ไปแล้ว ศรัทธา โอ้ ถ้าจะโดนตึงเข่า ตึงศอก ตึงค้อน ตึงไม้นะ บุบเปิ้นทรุดลงไป ต๋ายคำตี๋นเอเตอร์นะ ศรัทธาญาติโยม สิ้นชีวิตไป เมื่อนางสิ้นชีวิตไป จิตวิญญาณของนางตี้มีปีติปราโมทย์ มีโสมนัสเกิดขึ้นในจิตใจ๋ ด้วยบุญตี้นางได้ถวายน้ำแก่พระพุทธเจ้า ได้หันเหตุอัศจรรย์ต่างๆ ทำหื้อนางได้ไปเกิดบนสวรรค์ภพดาวดึงส์ วิมานอย่างเดียวกับตี้เกิดขึ้นกับนางเป๋นวิมานทองอันอร่ามสุขใส ในครั้งนั้นพระผู้มีพระภาคเจ้าทรงเรียกท่านพระอานนท์มา แล้วก็ตรัสสั่งว่า อานนท์ เธอจงนำน้ำจากบ่อมาหื้อเฮาอีกลุ เอาบาตรไปตักน้ำมาหื้อเฮาแหมกำเน่อ หิวแหมแล้วอานนท์เฮ้ย ว่า พระเถระทูลว่า ข้าแต่พระองค์ผู้เจริญ บัดนี้ชาวถูนคามถมบ่อน้ำเสียหมดแล้ว บ่อาจจะนำน้ำมาถวายได้พระเจ้าข้า น้ำในบ่ออีกบ่อนึ่งนั้นเขาก็มีคนอารักขาไว้แน่นหนา บ่หื้อได้เข้าไปพระเจ้าข้า ส่วนบ่อน้ำตี้เหลือนั้นก็ถมไว้หมดพระเจ้าข้า ว่าอั้น พระองค์ก็ทรงตรัสถึงสามครั้ง ศรัทธา ครั้งตี้สอง ครั้งตี้สาม ในครั้งตี้สามพระเถระก็บ่ได้ขัดขืนหยัง บ่ได้บอกเหมือนเดิมละ ถือบาตรของพระผู้มีพระภาคเดินบ่ายหน้าไปยังบ่อน้ำ เมื่อพระเถระเดินไปถึง น้ำในบ่อก็เต็มล้นไหลโดยรอบ หญ้าฟางตี้เขาเอาปิดเอาถมในบ่อน้ำนั้นก็ไหลออกไปเอง น้ำนั้นก็ไหลโพ่มสูงขึ้น สูงขึ้น เต็มแหล่งน้ำแห่งอื่นๆ ล้อมหมู่บ้านตำบลนั้นไว้ ท่วมพื้นที่หมู่บ้านไว้ เอา ต๋ายละ น้ำอะหยังมันนักหนาอย่างอี้ ล้ำเหลือบ่เกยเกิดขึ้นกำเตื้อ หมู่พราหมณ์ตังหลายหันปาฏิหาริย์ตี้เกิดขึ้น ซึ่งบ่เคยมีมาก่อน แล้วก็ฮู้ว่าถ้าเขาตังหลายบ่ไปขอขมาพระพุทธเจ้านี้ ดีบ่ดีน้ำนี้ก็จะล้นท่วมทับหมู่บ้านของตั๋วเองในตี้สุด นางพราหมณ์ตังหลายนั้นจึงเข้าไปขอขมาพระผู้มีพระภาคเจ้า เมื่อพระผู้มีพระภาคเจ้าได้ฮับก๋านขอขมาของพราหมณ์ตังหลายว่า โอ้ ในเมื่อต้านตังหลายได้มาขอขมาเฮาแล้ว เฮาเองก็บ่ได้โต้ษอะหยังกับต้าน ก็ยกโต้ษหื้ออภัยกับต้านเน่อ ว่าอั้น ในจิตตี้กึ๊ดบ่ดีกับเฮา น้ำตังหลายตี้ท่วมทับอยู่ในขณะนั้นก็หายวับไปในทันที ศรัทธาญาติโยม พราหมณ์เหล่านั้นได้ฮู้เถิงคุณของพระพุทธเจ้า ความอัศจรรย์ของพระพุทธเจ้า ก็ปากั๋นจัดแจงตกแต่งสถานตี้สำหรับพระผู้มีพระภาคเจ้าและภิกษุตังหลาย แล้วก็นิมนต์เข้าไปเสวยในบ้านของตนในนิคมนั้นในวันรุ่งขึ้น เขาตังหลายได้จัดมหาตานเลี้ยงดูพระภิกษุมีพระพุทธเจ้าเป๋นประธานด้วยของเคี้ยวของฉันอันประณีต พราหมณ์คหบดีชาวทูนะทุกคนเข้าไปนั่งเฝ้าใก้ๆ พระผู้มีพระภาคเจ้า ซึ่งเสวยเสร็จเรียบร้อย พระองค์ก็ชักพระหัตถ์ออกจากบาตรแล้ว สมัยนั้นศรัทธาเตวดาองค์นั้นพิจารณาสมบัติของตน ทบทวนเถิงเหตุแห่งสมบัตินั้น ก็ฮู้เหตุนั้นว่าเกิดจากก๋านตี้ได้ถวายน้ำดื่มแก่พระพุทธเจ้า ก็เกิดปีติอีกครั้งนึ่ง โสมนัสขึ้นในใจ๋ กึ๊ดในใจ๋รำพึงรำพันว่า เอาเถิด เฮาจักถวายบังคมพระผู้มีพระภาคเดี๋ยวนี้แหละ ตัดสินใจ๋จะไปจากวิมานนั้นลงไปกราบพระผู้มีพระภาคเจ้า เฮาจะทำความตี้ก๋านบูชาสักการะแม้หน่อยเดียวนี้ ตี้ทำหื้อแก่พระทักขิไณยบุคคลผู้ปฏิบัติดีปฏิบัติชอบตังหลาย เกิดผลเกิดอานิสงส์อันโอฬารไพศาลแก่เฮา นางพร้อมโดยเทวดาต๋นนี้ พร้อมโดยนางเทพพระอัปสร 1,000 เป๋นบริวาร ได้มุ่งมาเหาะลงมาพร้อมกับวิมานตี้ประกอบด้วยอุทยานเป๋นต้นนั้น โดยเทวฤทธิ์หรือว่าฤทธิ์ของเตวดา โดยเทวานุภาพอันยิ่งใหญ่ ทำหื้อมหาชนตังหลายตี้อยู่บนตังล่างนั้นได้หันวิมานตี้ลอยลงมานั้นตวย นางเตวดาได้เดินลงมาจากวิมาน แล้วก็เข้าไปเฝ้าพระผู้มีพระภาคเจ้า ถวายบังคมแล้วก็ประคองอัญชลียืนอยู่ ณ ตี้ควรส่วนข้างนึ่ง ครั้งนั้นพระผู้มีพระภาคเจ้าประสงค์จะประกาศกรรมดีตี้เตวบุตรต๋นนั้น เตวดาต๋นนั้นได้กระทำไว้ หื้อเป๋นตี้ประจักษ์แก่บริษัทนั้น จึงถามเตวดาองค์นั้นไปโดยคาถาว่า ดูก่อนนางเทพนารี เจ้าขึ้นนาวาวิมานปิดทอง เจ้าลงเล่นสระบกขรณี หักดอกปทุมโดยมือ กุฎาคารนิเวศของเจ้าจัดไว้พิมพ์เดียวกั๋น ประหนึ่งเนรมิตเป๋นสัดส่วน เมื่อส่องแสงก็สว่างไสวโดยรอบสี่ทิศ เพราะเหตุบุญอะหยัง วรรณะของเจ้าจึงเป๋นเช่นนี้ เพราะบุญอะหยัง ผลนี้จึงสำเร็จแก่เจ้า และโภคะทุกอย่างตี้น่ารักจึงเกิดแก่เจ้า ดูก่อนเทพนารีผู้มีอานุภาพมาก เฮาตถาคตขอถามเจ้าว่า ครั้งเกิดเป๋นมนุษย์เจ้าได้ทำบุญอะหยังไว้ เพราะบุญอะหยังเจ้าจึงมีอานุภาพรุ่งเรืองอย่างนี้ และวรรณะของเจ้าถึงได้สว่างไสวไปทุกทิศแบบนี้ เตวดานั้นดีใจ๋เมื่อถูกพระผู้มีพระภาคเจ้าตรัสถาม ครั้นแล้วก็พยากรณ์ปัญหาของกรรมตี้ผล มีผลอย่างนี้ว่า ครั้งเมื่อข้าพเจ้าเกิดเป๋นมนุษย์ในชาติก่อน ข้าพระองค์พบภิกษุตังหลายลำบากก๋ายกระหายน้ำ จึงได้ขวนขวายถวายน้ำหื้อต้านดื่ม ผู้ใดแลขวนขวายถวายน้ำแก่ภิกษุตังหลายผู้ลำบากก๋ายกระหายน้ำหื้อต้านดื่ม แม่น้ำหลายสายตี้มีน้ำเย็น มีสวน ไม้มากมีบุณฑริกบัวขาวมาก ย่อมเกิดมีแก่ผู้นั้น แม่น้ำหลายสายย่อมเรียงรายไหลล้อมวิมานนั้นเป๋นประจ๋ำ มีแม่น้ำตี้มีน้ำเย็น ลาดด้วยทราย มีมะม่วงสาละ หมากหอม หว้าราชพฤกษ์ และแคฝอย ตี้ออกดอกสะพรั่ง ผู้ทำบุญแล้วย่อมได้วิมานอันประเสริฐสุด ตี้ประกอบด้วยภูมิภาคเช่นนั้น ซึ่งงดงามนักหนา นี้เป๋นผลกรรมนั้น ทั้งนั้นคนตี้ทำบุญแล้วย่อมได้ผลเช่นนี้ กุฎาคารนิเวศของข้าพเจ้าจัดไว้พิมพ์เดียวกั๋นประหนึ่งเนรมิตเป๋นสัดส่วน เมื่อส่องแสงสว่างไสวโดยรอบทิศ เพราะบุญนั้น วรรณะของข้าพระองค์จึงเป๋นเช่นนี้ เพราะบุญนั้นเช่นเดียวกั๋น ผลนี้จึงสำเร็จแก่ข้าพระองค์ และโภคะทุกอย่างตี้น่ารักจึงเกิดแก่ข้าพระองค์ เพราะบุญนั้นข้าพระองค์จึงมีอานุภาพรุ่งเรืองอย่างนี้ วรรณะของข้าพระองค์จึงสว่างไสวไปทุกทิศ อันนี้เป๋นผลแห่งกรรมนั้นของข้าพระองค์ เพราะพระพุทธองค์เสวยน้ำเพื่อประโยชน์แก่ข้าพระองค์โดยแท้ พระผู้มีพระภาคเจ้าเมื่อทรงกระทำธรรมเทศนาเป๋นสามุกกังสิกา พระธรรมเทศนาตี้ยกขึ้นแสดงเอง ก็ประกาศสัจจะสี่แก่เตวดาผู้มีใจ๋เลื่อมใสแล้ว โดยประการฉะนี้ จบธรรมเทศนา เตวดาองค์นั้นก็ตั้งอยู่ในโสดาปัตติผล พระธรรมเทศนาได้เป๋นประโยชน์แก่บริษัทตี้มาประชุม ชาวบ้านถูนคามตี้มาประชุมนั้นเป๋นอย่างมาก ศรัทธาญาติโยม ก๋านทำคุณงามความดี ก๋านทำบุญหื้อตานกับพระทักขิเณยยบุคคล พระพุทธเจ้า พระสังฆเจ้า อันเป๋นรัตนะแก้วเจ้าอันประเสริฐ ศรัทธาญาติโยม ถือว่าได้ทำบุญกับเนื้อนาบุญ บุญใหญ่ย่อมจักเกิดขึ้น ในตี้นี้หลายๆ คนก็อาจจะบอกว่าพระพุทธเจ้าปรินิพพานไปแล้วเนี่ย เฮาจะไปทำบุญกับใผ เนื้อนาบุญอันประเสริฐ พระพุทธองค์ได้ทรงตรัสไว้ว่า ภิกษุตังหลาย ถ้าจะพึงมีความสงสัยว่า พระพุทธเจ้าเสด็จดับขันธปรินิพพานไปแล้ว บุญตี้คนตังหลายกระทำ เพื่อจะอุทิศถือ เพื่อจะส่งถึงพระองค์ เพื่อจะทำต่อพระองค์ด้วยความเคารพนั้น จะยังมีผลหรือไม่ ศรัทธาญาติโยม พระองค์ได้ตรัสบอกว่า ยังมีผลเหมือนเดิม เหมือนกับตี้พระองค์ยังมีพระชนมายุอยู่ หากเฮาได้น้อมจิตน้อมใจ๋เถิงพุทธรัตนะ เถิงคุณของพระองค์จริงๆ เฮาก็จะได้บุญนั้นเสมอเหมือนกับว่าพระองค์ยังมีพระชนมายุ หรือว่ายังมีชีวิตอยู่นั่นเอง พระธรรมของพระองค์ก็ยังอยู่ พระสงฆ์สาวกตี้ปฏิบัติดีปฏิบัติชอบก็ยังอยู่ หรือแม้จะเป๋นสมมุติสงฆ์ในพุทธศาสนาตี้บวชเข้ามา อันนี้ก็ถือว่ายังเป๋นเนื้อนาบุญตี้ศรัทธาญาติโยมจะพึงทำบุญ ทำกุศล แล้วจะเกิดพลานิสงส์แห่งบุญแห่งกุศลมากมายอยู่ นี่ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายเนาะ เฮาตังหลายเกิดเป๋นชาวพุทธ เกิดเป๋นมนุษย์ พบพระพุทธศาสนา ได้มีแนวทางในก๋านสั่งสมอบรมคุณงามความดี อย่างตี้บอกไปก็คือกุศลกรรมบถนะ มีเถิง 10 อย่าง 10 ข้อ มี 10 ตางนาจะไหลเข้าสู่นาของเฮา อยู่ตี้เฮาจะเลือกเอาแบบใด เฮาอยากจะทำบุญ มันก็มีตึงหลายวิธี จะเป๋นก๋านหื้อตานอย่างนางคนนี้ หื้อตานข้าวน้ำก็ได้ หื้อตานน้ำดื่ม ขนาดตี้ว่าโดนบังคับ โดนห้ามไว้แล้วนะ ห้าม เจอสมณะโคดมห้ามนำน้ำ ห้ามทำก๋านต้อนรับนะ ต้อนรับก็คือมีหยังไปหื้อสักอย่างก็ได้ แต่ต้อนรับทักทายปราศรัยก็บ่หื้อเยียะ บ่หื้อเอาหยังถวายข้าวน้ำ ห้ามถวาย บ่หื้อถวายข้าวน้ำโภชนาอาหารตังหลาย บ่หื้อถวาย แล้วก็บ่หื้อถวายน้ำแก่พระสมณะโคดม กึ๊ดกั๋นวางแผนกั๋นแล้ว ถ้าถวายน้ำหื้อเปิ้น เปิ้นก็จะอยู่กับเฮานี่ ถวายข้าวน้ำโภชนาหาร เขาก็จะอยู่กับเฮา แล้วพราหมณ์เขากั๋วว่าลาภสักการะเขาจะหาย พวกพราหมณ์นี้ก็เหมือนกับ นักบวชประเภทนึ่งเหมือนกั๋นเนาะ ศรัทธาญาติโยม ผู้บอกเวทมนต์ คาถาวิชาก๋านต่างๆ เขาก็ต้องก๋านลาภสักการะ ถ้าพระพุทธเจ้าไปอยู่ตี้หั้น ลาภสักการะเขาจะหายแน่นอน ก็เลยตัดไฟเสียแต่ต้นลม ห้ามหื้อก๋านต้อนฮับ ถ้าพระพุทธเจ้าอยู่วันสองวันนี้ ถ้าอยู่ได้นี้ คนตังหลายตี้อยู่ในหมู่บ้านชุมชนเฮาจะไปเลื่อมใสพระองค์เหียหมด กั๋วอย่างอี้ ศรัทธาญาติโยม ก็เลยห้ามปรามไว้ บ่อน้ำตี้มีในหมู่บ้านเนี้ย ยกไว้เหียบ่อนึ่ง บ่ออื่นๆ ถมไว้หมด ปิดฝาไว้หมด บ่หื้อได้ใจ๊ บ่หื้อ ลูกศิษย์ของพระพุทธเจ้าไปตักน้ำมาดื่มมาฉันได้ เว้นไว้บ่อเดียว แต่ว่าบ่อนั้นก็อารักขาไว้ห้ามคนไปตักเอา เป๋นบ่อตี้หวงห้าม ยกเว้นนางทาสีในหมู่บ้านตังหลายตี้มีหน้าตี้ตักน้ำ ก็อนุญาตหื้อตักไป แต่ก็ห้ามไปถวายพระพุทธเจ้าและสาวกตังหลาย พระพุทธเจ้าก็ฮู้เรื่องราวหมู่นี้ดีอยู่แล้ว ศรัทธา เสด็จไปตี้หั้น มีนางทาสีคนนึ่ง ก็ไปฮู้กติกาของหมู่บ้าน ถ้าเฮาถวายน้ำดื่มดีบ่ดีโดนบุบต๋าย แต่บ่กั๋วในชีวิต ถูกห้ามปรามอย่างใดก็ต๋าม จิตใจ๋ปีติปราโมทย์โสมนัส น้อมนำน้ำดื่มไปถวายแก่พระพุทธองค์ และพระสงฆ์ตังหลาย ถวายไปน้ำนั้นยังอยู่เหมือนเดิม เกิดอัศจรรย์ใจ๋ ยิ้มขึ้นมาเดิน เอาหม้อน้ำทูลหัวแห่ร้องเพลงมาแอ่งๆ ศรัทธาญาติโยม เอาหมู่อันนางคนใจ๊ทาสีตังหลาย เมื่อมาเถิงบ้านก็ฟ้องพราหมณ์ผู้เป๋นนายของต๋น ผู้เป๋นสามีของต๋น ว่าอั้นทาสีคนนั้นน่ะ มันบ่ฟังข้าเจ้านะ มันเอาน้ำไปถวายพระสมณโคดมและพระสงฆ์ พระสมณโคดมได้เสวยน้ำ พระสงฆ์ได้ดื่มน้ำกั๋น เป๋นตี้สนุกสนานสำราญเนี่ย เฮาห้ามก็บ่ฟังว่าอั้น พราหมณ์พอได้ฮู้อย่างอั้นก็ถ้าอยู่หน้าบ้านเลย เยียะนางคนนั้นไปเถิง อ้าว เอาหม้อลงแล้วก็ตบตี๋อย่างเดียวเลย มึงเอาน้ำไปหื้อเขากา ฮะ เปิ้นบอกว่าห้ามเอาหื้อ มึงยังบ่ฟัง มึงจะเยียะหื้อกูวินาศฉิบหายตวยกา ไอ้หมู่พราหมณ์ตังหลายมันก็จะมาว่ากูกา มันก็จะมาโต้ษกูกานี่ อู้บ่ฮู้เรื่องกา เยียะ ตวบเตียบ ตวบเตียบ ศรัทธา ตึงศอก ตึงเข่า ตึงค้อน ตึงไม้ เอา ฝุ่นตลบอบอวล ฝุ่นจางหายไป นางยุบลงหั้นแอบแยบ หัวใจ๋ก็บ่เต้นแล้ว หยุดเต้นแล้ว ลมหายใจ๋ก็บ่มีแล้ว อ่อนพับอยู่ลงตรงนั้น เพราะทน ตี้สามีซ้อมบ่ไหว ต๋ายขำตี๋น ศรัทธา แต่ต๋ายอย่างอั้นนะ ทำลายอัตภาพความเป๋นมนุษย์เหมือนกับทำลาย หม้อดินหม้อนึ่ง ถ้าไปเกิดเป๋นบนสวรรค์ เป๋นหม้อทองใบนึ่งอยู่บนสวรรค์ ในทันทีตี้ต๋ายจากมนุษย์ก็ไปเกิดบนสวรรค์จั๊นดาวดึงส์เลย เสวยทิพย์วิมานอยู่ ก็มาพิจารณาว่าเฮาได้วิมานนี้อย่างใดกั๋นนี่นะ ก็หันว่าพระพุทธเจ้าฮู้ประทานอันบุญตี้เฮาทำกับพระพุทธเจ้านั้นเอง ทำหื้อเฮาได้เสวยสุขในวิมานนี้ ในช่วงวันนั้นนั่นเอง พระพุทธเจ้าก็ได้ทรมานหมู่พราหมณ์ตังหลาย เริ่มต้นจากก๋านตี้สั่งหื้อพระอานนท์ไปตักน้ำในบ่อ บอกเถิงสามครั้ง พระอานนท์ไป บอกครั้งแรกพระอานนท์ก็บอกว่า ณ บ่าเดี่ยวนี้บ่อน้ำเขาปิดหมดพระเจ้าข้า เขาเอาหญ้าเอาหยังไปทับละปิดฝาบ่อล็อกไว้แน่นจดพระเจ้าข้า พระองค์ก็บอกไปเอามาเต๊อะอานนท์ ครั้งตี้สามก็ไปเต๊อะอานนท์ อานนท์ก็ฮู้เลยว่า โอ้ ถ้าพระพุทธเจ้าตรัสเถิงสามครั้งนี่ต้องมีอะหยังเกิดขึ้นแน่ ก็เอาบาตรพระพุทธองค์ตรงไปตี้บ่อน้ำ ก็ปรากฏว่าหญ้าตี้เขาเอาถมฝาตี้ปิดอยู่เปิดออกมา หญ้าก็ไหลออกมาจากแรงดันของน้ำ น้ำก็สะบุนสะบุนขึ้นมาเป๋นน้ำขาวใสเย็น ศรัทธาญาติโยม ไหลไป แต่ละบ่อตี้เขาเอาหญ้าใส่ไว้เป๋นเหมือนกั๋นหมดนะ หญ้าขึ้นมาน้ำไหลออกมา ทำหื้อน้ำตี้เย็นใสไหลเย็นนั้นไหลไปท่วมทับหมู่บ้าน พราหมณ์ตังหลายหันเหตุอัศจรรย์อย่างนั้นนะ บ้านเฮานี่บ่เกยมีน้ำขึ้นมาสูงระดับนี้กำเตื้อ อันนี้มันขึ้นมาได้อย่างใด แล้วเป๋นน้ำตี้ใสบริสุทธิ์สะอาดตวย เย็นใสสบาย ตักดื่มกิ๋นได้เลย สะอาดใสนะ แล้วก็สูงขึ้นเรื่อยๆ เรื่อยๆ ก็ฮู้ทันทีว่านี้เป๋นฤทธิ์ของพระพุทธเจ้าแน่นอน ถ้าเฮาบ่ไปขออภัยยกโต้ษนี้ ก็อาจจะจ๋มน้ำต๋ายกั๋นทั้งหมู่บ้านก็ได้ นี่ กึ๊ดไปอย่างอั้น ความจริงก็คงบ่เป๋นอย่างอั้น พระพุทธเจ้าไปฆ่าสัตว์ได้หยังเนาะ แต่พราหมณ์มันก็กึ๊ดไปก่ะ ก็เลยปากั๋นกุลีกุจอกั๋นมา บางพ่องนุ่งผ้าห่มผ้ายังบ่ตันแล้ว มาเถิงตี้พระพุทธเจ้าอยู่ ก็มากราบปรกปรก ข้าพระองค์ตังหลายขอโต้ษขออภัย ขอโต้ษขออภัยเต๊อะ ตี้ฮู้เฒ่าบ่เถิงก๋าน ทำสิ่งตี้บ่ชอบใจ๋ไป ข้าพระองค์ตังหลายหนักแผ่นดินแต๊ๆ นะ บ่ฮู้คุณของพระพุทธเจ้า ก็ไปกราบขอสุมาอภัย พระพุทธองค์ก็ทรงรับ เมื่อพระองค์ทรงรับก๋านขอโต้ษแล้ว น้ำตังหลายก็หายวับไปกับต๋า ศรัทธา ขณะเดียวกั๋นนางเทพธิดาตี้ขึ้นไปปรากฏอยู่ในสวรรค์ก็ฮู้เถิงบุญของตั๋วเองตี้ได้ ก็เหาะลงมาพร้อมกับวิมาน มาบอกหื้อพระพุทธองค์และจาวบ้านตังหลายทราบว่าบุญตี้ตั๋วเองได้ถวายน้ำดื่มนั้นแหละ ทำหื้อนางได้ไปเกิดบนสวรรค์จั๊นฟ้าเนาะ ศรัทธา นี้ก็เป๋นเรื่องตี้ส่งเสริมหื้อศรัทธาได้เกิดปสาทะความเลื่อมใสในพุทธศาสนา สร้างบุญสร้างกุศลกั๋นต่อไป มีกิจอาจากรรมอะหยังเฮาก็จะได้มาจ้วยกั๋นเนาะ เอาละ อาตมาอู้มาก็เป๋นเวลาพอสมควร จะเปิดสายหื้อศรัทธาอี่ป้ออี่แม่ได้โทรมา 0808844173 0808844173 0808844173 เนาะ ทุกต้นชั่วโมงเนาะ เกยอู้กั๋นแล้วว่า ถ้าจบชั่วโมงแล้ว ถ้าเปิดเพลงแล้ว ศรัทธาได้ยินเพลงแล้วก็ยั้งก่อน ฟั่งโทรมาเตื้อ ก็ยังมีคนลึกอยู่ ศรัทธาญาติโยม เปิ้นเปิดเพลงเข้าไปในรายก๋านแล้วโทรมาก็ล่องก้องแก้ง ก็ล่องก้องแก้ง จ๋ำเป๋นต้องปิดโทรศัพท์ อันนี้ก็ต้องขอบอกว่า บ่ค่อยฟังกั๋นเนาะ เวลาเปิ้นบอกว่า เออ เปิ้นเปิดเพลงแล้ว เปิ้นนี้ก่อนก็เข้าใจ๋กั๋นจิม บ่ใจ้ว่า เออ เปิ้นบอกไปแล้ว เอาหูทวนลมเหีย ลู่จะโทรอยู่หั้นเนาะ ถ้าเปิ้นเปิดสายฟั่งโทร แต่อันนี้เปิดแล้วเนาะแม่เนาะ สาธุแม่ เจริญปอนแม่ เดี๋ยวก่อนเนาะแม่เนาะ เฮาเปิดนั้นก่อน อันนี้มีปัญหา บ่ฮู้ว่าใผเป๋นใผ เปิดเครื่องละ แม่โทรมาใหม่ ติดตุ๊ดๆ ตะกี้นะแม่เจ้า เจริญปอน ฮับสายแล้วเนาะแม่เนาะ โทรมาแหมใหม่สองตุ๊ดตะกี้เนาะ เนี่ย คนลึกหลวงเนี่ย เปิ้นเปิดเพลงแล้วก็โทรมา นี่ใค่เฆี่ยนได้นะ เขาก็เฆี่ยนแหละ เฆี่ยนบ่เถิงอะ อยู่ไก๋เหียน่ะ เวลาเปิ้นเปิดเพลงก็ยั้งก่อน แล้วก็โทรมาป๋ายชั่วโมงอย่างอี้ เอ้ย จะว่ามันกดไปแล้ว กดไปแล้ว เปิ้นปิดแล้ว สองรอบก็โทรอยู่อะ ลึกอะ ก็นึกว่ามันจบไปแล้ว รายการเลย บ่แล้วกะ เปิ้นก็พักก่อนไง เปิ้นเปิดเพลงแล้วเขาก็พักก่อน หื้อตุ๊เจ้าได้กิ๋นน้ำก่อนกะ ขอโทษด้วย เออ มันเป๋นหยัง หื้ออภัย น้ำแห้งแล้ว เอ้า ว่าไป น้ำแห้งแล้ว หื้ออภัยแล้ว สาธุเนาะ ยายพร เจ้า บุญรักษาหื้ออยู่ดีมีสุข อายุยืนยาว เจริญสุข เจริญธรรม แม่ยายพร ศรัทธาอี่ป้ออี่แม่ตังหลาย งานของอันปี้น้องลำปางเฮาเนาะ ศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตื่นเจ๊ามาเนาะ ได้ฟังเสียงนี้จากอาตมาภาพก็ขอแจ้งหื้อศรัทธาญาติโยมได้ทราบนะ ว่าเป๋นก๋ำลังใจ๋หื้อวิทยาลัยสงฆ์นครลำปางจิ่มเนาะ เนาะ ครูบาอาจ๋ารย์ต้านมหานพดลก็ดี คณาจ๋ารย์ทุกท่านทุกคนต้องก๋านความร่วมมือจากจาวลำปางเนาะ หล่อเตียน 14 กรกฎานี้ เจริญปอนป้อ สาธุอาจ๋ารย์ลูกครับ ป้อฟังอยู่ ตี้ป้อไป เขาเอกก่อน จ้าป้อ ชัดเจนดีเน่อลุงเน่อ ชัดเจนดีเนาะ ครับ ตางเมืองน่าน ป้อหนานประเสริฐนาน้อย แต่ก็วันอกวันใจนะครับ กับตอนนั้นป้อว่า ตั้งใจ ตั้งใจ เออ เสียงอี่ป้อเบาไปหน้อย แต่วันอกวันใจครับ เออ เข้าใจ๋เนาะ ครับ เออ ก๋ำลังใจ๋หื้อลูกนะครับเนาะ ขอลูกได้ยินได้ทุกคน สาธุ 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 หื้อลูกมันต่อมาครับลูก โอ้ เกือบได้ยินเสียงอี่ป้อ สาธุครับแม่ลูกครับ เสียงยังมาเต๊อะจ๊ะ เจริญปอนแม่พวงพกา ไหว้สาเจ้าต้านมหาเจ้า เจ้าแม่ เดี๋ยวนี้อยู่ไหน เดี๋ยวนี้อยู่ไหนเจ้า อยู่ตี้อันบ้านทุ่งโป่งอี้แม่ บ้านของแม่ย่า อ๋อ อยู่ทุ่งโป่ง อ๋อ กลับตะวาแล้วกา จ้า กลับมาตะวา มาพักตี้กุฏิริมน้ำตี้โรงเรียนข้างอันวัดทุ่งโป่งนี่แม่ อ๋อ แม่ก็นึกว่านอนบ้านตี้อันวัดตุ๊ลุงดอยอยู่อี้ ตี้แรกจะนอน แต่เปิ้นบ่ใค่หื้อนอนละ งานแล้ว แล้วก็เลยปิ๊ก จ้ะ นอนหลายคืนแล้วก็ เออ ใค่หื้อหลวงปู่ได้พักผ่อน ถ้าเฮาอยู่หั้นเปิ้นจะเป๋นห่วงแหมะ เจ้า โอ้ คนนักขนาดนั้น เออ เจ้า อี้แม่ ม่วนดีเนาะ เจ้า ได้ตั๊กกั๋นก่อตะวา แม่ฟังนะ ฮะ ไปก่ะ ได้ตั๊กกั๋นก่อ แม่ยังเอาอันซองไปฮอมตี้หั้นนะ อยู่รอว่า อันนี้เอาหื้อตุ๊ลุงดอยเน่อ เออ เจ้า ศรัทธาวัดอุโมงค์ละปูนนั่นลอ อ๋อ เจ้า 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 ดีใจ๋ได้ปะได้พบกั๋นแล้วเนาะ ได้หันกั๋นแล้ว เออ บางคนเปิ้นสั่งไปว่า ลูกบ้านไปว่า ขอถ่ายรูปอัน ต้านมหาสมชาติมาตวยเน่อ ใค่หันนี่หว่า ได้ถ่ายก่อ ตะวา เออ น้องสาวถ่ายไปยะ พอถ่ายไปเปียะกั๋นพอ เออ สาธุ สาธุ ขอบคุณอี่แม่นะ เจ้า นี่ จะไปแอ่วหาเด้ บ่ได้ไปมุทิตาเปิ้นกำเตื้อ อ๋อ เจ้า ถ้าไปปู๊นจะแวะหาแม่ จะโทรบอกแม่ก่อนเน่อ เจ้า กราบไหว้สานะเจ้า เจ้า บุญฮักษาโยมแม่เจ้า สาธุเจ้า โยมแม่พวงผกา ตะวาก็ไปอี้นะ ขอบคุณเน่อแม่เน่อ ไปเป๋นก๋ำลังใจ๋ ไปหื้อก๋ำลังใจ๋กั๋นนะ แม่ย่าแก้วบ้านกาดโป่ง แม่ย่าแก้วสิงห์แก้ว ต๋อนนี้ว่างแล้ว แม่โทรมาใหม่ ตะกี้ฮับไม่ทัน แม่ย่าไปอัน ตี้วิทยาลัยสงฆ์นครลำปาง ไปบ่ได้เน่อ แม่ย่าแก้วนี่นะ เจริญปอน แม่ย่าหม่อมอินแก้ว เจ้าแม่ แม่ฟังก็ แม่ก็ฟังเปิ้นก็ ขอได้บุญได้กุศลไปเปิ้นเน่อ เจ้า โอ้ บุญเถิงบุญ เจ้า ตี้ได้ฮอมไปก็ขอได้บุญเน่อ โอ้ ได้กะ ได้เต้ากั๋น ได้หยังกั๋น ฟังแล้วก็มีความสุข ก็ได้บุญไปตวยกั๋นเน่อแม่เน่อ เจ้า จ้า ขอบคุณ ขอบคุณอี่แม่หลายๆ ในนามครูบาอาจ๋ารย์ ขอหื้อแม่อายุมั่นขวัญยืนเน่อ จ้า อายุมั่นขวัญยืน เอ้า เจริญพร 8320 ตี้ไหนเอ่ย กราบไหว้สาเจ้า คำแดงคลองมี เมืองฝางเจ้า อ๋อ แม่คำแดงคลองมีกะ เมืองฝางบ่ใจ้กะ เจ้า ฟังต้านมหาแต่เจ๊าก็มาแล้ว ตื่นแล้วยังนี่ โอ้ ตื่นตั้งแต่เจ๊าแล้วอะ อ๋อ ฟังตี้เปิ้นถวายน้ำบ่อน้ำหยังฟัง อ๋อ มาจบ เจ้า เจ้า อ๋อ ขอบคุณอี่แม่เน่อ ตะวาได้มาตวยเปิ้นก่อนี่ แต่ว่ามันให้ไปเจ้า โอนเข้าบัญชีตุ๊ อ๋อ หลวงปู่ไปแล้วเนาะ ดอย เจ้า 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 ตี้ขอ หมายเลขบัญชีเจ้าภาพมาหานะ โอนเข้าบัญชีเปิ้นไปแล้ว จ้ะ จ้ะ เออ จะรวบรวมในบัญชีแหมอยู่ จะได้ ถ้าจะได้แหมสักเล็กน้อยในบัญชี เจ้า ตี้ก็ดูในเฟซบุ๊กว่า ในเฟซบุ๊กว่าอ่านตี้กตัญญูนั่นนะ เออ ว่าอัน ห้วยไคร้ ห้องไคร้อย่างแม่ก็อ่านใน ออกในเฟซบุ๊กนะ แล้ว เจ้า วันนั้นเปิ้นส่งน้ำพระธาตุ นั่นน่ะ แต่ก็หันในเฟซบุ๊กว่า งามขนาดวัด เจ้า เปิ้นเนาะ เจ้าแม่ แล้วก็ แต่ว่านี่ก็หันในเฟซบุ๊กเปิ้นเอา ตี้เปิ้นทำพิธีอย่าง เจ้า ตี้เปิ้นหล่อเตียนอะอย่างนั้นน่ะ เจ้า โอ้ ม่วนเนาะ เออ อัน ม่วนดี ขอบคุณอี่แม่เน่อ ขอบคุณ ขอบคุณหลายๆ เจ้า เจ้า เป๋นหยัง ได้บุญเหมือนกั๋นเน่อ อยู่ดีมีสุขแม่ เจ้า สาธุ เจ้า มาหา สาธุ สาธุ เออ เจ้า แม่คำแดงของมี เจริญปอนแม่น้อยอุตุดี เจ้า แม่ฟังอยู่เน่อแม่ ฟังทุกต๋นทุกองค์อะเจ้า ว่างก็ไปเน่อ วันตี้ 14 นะ เจ้า วันตี้ 14 แม่ก็ได้ไปเนี่ย แม่เปิ้นจัดกั๋นไปแอ่วเก้าวัดตี้เจียงใหม่ปู๊นน่ะ ตัดกั๋นเหียเนาะ เจ้า ตัดกั๋น เออ ตี้ไปหล่อเตียนตี้วัดตังตงปงแม่ยังไปอยู่ ว่าวัดหลวงพ่อนี่แม่ได้ไปเนาะ เจ้าแม่ เจ้า เจ้า มันมีรถแม่ก็ เจ้า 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 สาธุ ทำบุญไปเนี่ยเนาะ สาธุเจ้าแม่ บุญฮักษาแม่เน่อ เจ้า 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 สาธุเจ้า ตุ๊ลุง อยู่ดีมีสุข อี่แม่ เจริญปอนแม่ทองสุข ศรีธินิ้ว เจ้า ฟังอยู่เน่อ ฟังอยู่เน่อ วันตี้ 14 ห้ามหนีกั๋นเน่อ เจ้า ได้ไปแน่ เออ ปากั๋นมาอยู่บ่ไก๋เนาะ ปี๋แล้วก็มาก่ะฮะ วิทยาลัยสงฆ์ได้มาก่อ มาก่ะ ไปก่ะ เออ ปี๋นี้มาหนาเนี่ย ข้าวต้มมาตวยเน่อ ข้าวต้มหัวงอกก็ได้ กั๋นบ่เอาหัวงอกก็เอาหัวดำ ข้าวต้มหัวดำ ข้าวต้มหัวดำนี่เขาใส่อันนั้นดอก ใส่อันถั่วดำอะ อี่แม่ เจ้า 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 ข้าวต้มหัวงอกใส่อันเป้าเนาะ ขูดเป้าใส่อะ เจ้า เจ้า เออ นะ มาร่วมกิจกรรมตวยกั๋น บอกปี้น้องบ้านเฮาจีมนะ เจ้า ลำปางนี่บ่ต้องโอนก็ได้ ฝากอันเฮามาฮอมกั๋นจู๊หั้นเลย มาปู๋จาเตียนจู๊หั้นเลยเนาะแม่เนาะ เจ้า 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 สาธุบุญกับแม่นะ เจ้า เจ้า บุญฮักษา เสียดาย บ่ได้ไปตวยเขา นั่นน่ะ บ่เสียดาย วันตี้ 14 ปะแหมอยู่ เจ้า เออ มีโอกาสแก้มือลำปาง จ้ะ ขอบคุณโยมแม่เน่อ ฝากปัจจัยมาเรียบร้อย ในนามครูบาอาจ๋ารย์ อนุโมทนาบุญหื้อแม่อยู่ดีมีสุข เจ้า สาธุ สาธุ สาธุเจ้า อยู่ดีมีสุข อายุมั่นขวัญยืน โยมแม่เปิ้นฝากไปละ ขอบคุณกับศรัทธาญาติโยมตี้ดักฟังกั๋นอยู่แล้วบ่โทรมานี่นะ แน่นหนานะ ดักฟังอยู่แล้วบ่โทร เจริญปอน ปี้น้องไตลื้อ ไหว้สาเจ้า ท่านอาจารย์ เจริญพร มาเถิงกี่โมง ว่าไปกั๋นปะแม่ย่า บอกคิด บอกแม่กับเจ้าคิดเถิงแม่ย่าเน่อ เออ คิดเถิงแม่ย่า แม่ย่าตื่นแล้วยัง บ่ตื่นน้ำเตี้ยก้า แม่ย่า ตื่นเกิน น้องต่อยก็ปะ นักเนาะ โอ้ โอ้ย คนนัก เปิ้นสีขาวนักให้นักแล้วบ้านตุงโป่งเนาะ ท่านอาจารย์เนาะ โอ้ เจ้า นักกะ นักกว่า นักเยอะ นักกว่าเยอะ เจ้าเนาะ เออ เจ้า จ้ะ หลวงปู่ปารมี นี่ยังก็สูงมาตางเฟซเนาะเจ้า ใช่ ปารมีของหลวงปู่ มันจะค่ำค่ะอาจารย์ โอ้ 2 ทุ่มก่อน เจ้าแม่ 2 ทุ่ม ก็แม่สูงขึ้นนั่น สูงขึ้นนี่ สูงหลายแล้วก็แวะวัดแสงแก้ว อ๋อ แวะทำบุญ ไปแวะแอ่วเนี่ย แวะแอ่วอยู่อะ เออ ไปวัดแสงแก้ว ดีแล้ว โอ้ ดีแล้ว น่าจะไป แม่ย่า โอ้ น่าจะไปวัดแสงแก้ว ดีก่ะ ปี๋หน้าหื้อลุงไลน์มานะ ว่าวัดตุ๊ลุงแดง อยู่ตี้ไหนวัดตุ๊ลุงแดง โอ้ ดอยสะเก็ด ฮิมหันห้วยฮ่องไคร้อะ โครงก๋านพระราชดำริอะ โอ้ สาธุ ได้ไปอยู่กั๋นเนาะ โอ้ ได้ไป ปี๋หน้าเนาะ โอ้ ปี๋หน้านี่ต๋าดีพร้อม สาธุ สาธุ ได้ไปตานเตียนแล้ว ได้หล่อเตียนแล้วเหรอ วันตี้ 14 หล่อเตียนก็ต๋าก็แจ้งเรื่องอะ เน่อ เจ้า สาธุ สาธุ 50 50 อยู่นะ วันตี้ 14 เนี่ย โอ้ ไป 50 อย่างร้อยๆ เลย ก็ฝากทำบุญไป แล้วติดงานธรรมะเหมาะเนี่ยก็สาธุ โอ้ ฮ่อมบุญ ฮ่อมบุญ ฮ่อมทุกตี้ทุกทางเนาะ ถ้าบ่ไปบ่ได้ร้องเพลงนะ บ่ไปบ่ได้ร้องเพลงนะ ฮะ ต๋าดีอะ ต๋าดีอะ เจริญปอนแม่นวลแม่ย่า กำแพงหิน ขอบคุณกาแฟของอี่แม่เน่อ สุดยอด จ้า น้ำผึ้งก็ได้จิมแล้ว น้ำผึ้งป๋าแต๊เลย จ้า จิมจั่งใด ม่อนจอมทอค่ะ จิมแห่ตะกี้เนี่ย ฮะ มันปานเพ่ ใส่น้ำผึ้งนะ ต้องใส่น้ำผึ้งอะ ใส่ก่อ ใส่ก่ะ ใส่ก่ะแม่ ใส่อะไรนะ ใส่น้ำผึ้ง อันนี้ยังหันโน่นนะ ถ้าหันยังแล้วก็หัน นั่นทำลำเน่อ โอ้ เจ้า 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 สาธุ มันน่าจะส่งยัง มันน่าจะเอายัง มันน่าหันเน่อ เจ้า ปี๋หน้าเตรียมตั๋วไว้เน่อ ถ้าบ่ไปนี่แย่นะ ปี๋หน้าดอยสะเก็ดหั้นนะ ใช่จ้ะ ไปอยู่ สาธุ แม่บุญฮักษา ขออนุญาตฮับสายอื่นก่อนเน่อ จ้า อยู่ดีมีสุข เจริญปอนแม่เพ็ญ คนสู้ชีวิต มาแล้ว มาแล้ว คิดเถิงหาเน่อ เอาบุญมาฝากเน่อ เจ้า แม่เพ็ญ เจ้า ไหว้สาเจ้า เจ้า ท่านบุญเถิง ท่านมาหาเนาะ เจ้า แม่แสงไฟ นะ แสงไฟให้หน่อยเนาะ เจ้า ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ฟังชัดเจนด้วยก๋ำลังใจ๋เน่อ สาธุ โมทนาบุญทุก สาธุ ศรัทธาทุกคนตี้ไปเน่อ สาธุ ขอหื้อแม่เพ็ญได้บุญนักๆ สุขภาพแข็งแรง ค้าขายร่ำรวย ร่ำรวยเน่อ เจ้า สาธุ เจ้า คนสู้ชีวิต คนสู้ชีวิต เอ้า ศรัทธาญาติโยม ก็ต้องขอขอบคุณศรัทธานาบุญทุกท่านทุกคนเนาะ คนตี้โทรมาติดก็ดี บ่ติดก็ดี ตี้ติดแล้วบ่ได้ฮับสายก็ดี แม่ย่าแก้วบ้านกาดโป่งเนาะ โทรมาบ่ได้ฮับสายสักกำ หลายท่านหลายคนโทรมาตั้งแต่เจ๊านะ อนุโมทนาบุญขอบคุณกับน้ำจิตน้ำใจ๋ตี้เต็มพลังหื้อกั๋นและกั๋น ศรัทธาบ่โทรมาก็จะง่อมเนาะ ศรัทธาโทรมาก็มีก๋ำลังใจ๋ ฉะนั้นก็ขอขอบคุณทุกก๋ำลังใจ๋จากศรัทธาญาติโยมเนาะ หื้อท่านตังหลายอยู่ดีมีสุข มีอายุมั่นขวัญยืน หื้อได้มั่งมูลตุ้นเต๊านั้นจุ่งจักมีเตี้ยงแต๊ดีหลี จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เจ้าแม่ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมอง